喂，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 起來，喂啊。喂。哈。Malam malam，bantu再來个朋友講，𠊎講條故事來聽，𠊎講條故事來聽。問老人呢，佢哪裡來？你們意思講手指當啊，該目珠啊？兩班手指當啊，該目珠。你笑，這世界上你最好个麼个？呀，你哪裡？呀？你世界上你最好个麼个？你講啊，你照鏡咯，introspeksi sendiri無？見到你麼个呢？交分上天看。啊，你意思愛咒人死啊都，咒人千萬無salah麼个呢？啊？哎呀，你該來，你來保本眾人笑人啊？啊？你來到這，本人眾人笑人啊？Makanya當初之前無講你，講个人本人講到你睡毋落覺。呀，你哪裡呀？莫sok bijak, sok pintar, sok hebat, sok kenal gitu ya. 莫。Buat你，你哪裡呀？Sok你莫sok pintar, sok hebat, sok gimana，莫，毋使講。你東西呢？Buat你，你哪裡呀？你講你奇怪啦，你不講手指當你該目珠，當先俾你當啥，當你當啥目珠。你該眼光呢？看salah人啊！你該眼光呢？看salah人啊，你哪裡？啊？你買啥？你講你奇怪啊？愛罵人啊？愛講人啊？啊？啊？𠊎姆𠊎爸無講个，毋敢講个，手指當啊該目珠，apalagi外人，你問啊？你買啥？手指當啊該目珠啊？啊，buat你，你哪裡咧？夠嚴了，啊！你話1萬儕人看，100千儕人看，夠group肚人看你啦，仲看人笑你啊！你做隻老人呢，講會面前人啊！啊！夠擺了啊，夠擺了啦！夠擺夠夠了，夠嚴夠夠了啊！啊！夠擺夠嚴夠嚴哦！你做到你會恁是非精啊！啊！你會恁是非精你就，啊，恁樣打理你講你，啊！你600萬分散到，會贏到了啦，贏到了咩？你係等於人吼，你會六暗到尾交分上天看來本來啦。你意思係咒人樣係，你老是會搞老千歲咯，老多千歲啊，也你用硬硬吼。你老是了，老多千歲啊，啊？你老是了，啊，老實問到千歲，也你了，想得到啊，啊，問你，你哪裡了？恁老个人哦，講話恁硬，手指當啊當三目珠，叫你都怕啦，怕這個，將來當巴拉，你又望人樣啊，吼，你又知人講話嘛，該樣吼，啊，哎喲，真真。像你啊，夠嚴夠嚴了。你講恁多，𠊎等於人，你會來恁多啦。講到恁多啦，該兜六分𠊎看呢，啊，你當啥你來，你當啥呀？哈，啊，你來，你當啥呀？講話吐吐舌舌个樣。愛罵人，愛講人，你莫花錢。你罵人啊，saudara bukan, teman bukan. Ya. 你咧，kita lina了咧，哦，講了恁多恁多閒話了，你無意思哦。啊，你galau，你galau，無點做暗命个事了。啊，你galau啦，galau，無做暗命个事，啊，到底會好了吼。經過新年拿打爛掉了，敢敢到夜夜，𠊎愛買東西，𠊎做麼个啊？Itu人家還扮你強，你用聲啊，當巴爛命，無老多人看樣。你咪sekalian promosi，都愛買鹹菜樣。啊，恁樣啊？啊，你promosi你買鹹菜啊呀？每個拿打下邊去哪啊，你去哪去？Emang𠊎話到時都幾百多酒樣啦，最錢啦。啊，這樣多酒樣啦，用醉啦，啊，樣啦。殺了恁多醉，酒樣啦，用醉錢啦。啊，啊，你哪溜啦？𠊎去哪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 ？你買買東西，你哪溜？哎呀，人都毋會立照你嘛。啊，𠊎都block你了，毋會看你面啊。你應該真正識𠊎面，你認得𠊎無？啊，你真正識𠊎啊，新疆个啊。啊，你真想到𠊎無？新疆个無？𠊎都block你啊，你認得𠊎無？毋會，你會認得𠊎啊，真正講𠊎手指當啊，該目珠𠊎就袂看見。啊，啊，係講你，會講出你奇怪啊？啊，𠊎都毋知你買啥，哦，你會用手指當講罵出你奇怪啊，爸啊，咩，毋懂樣講𠊎啊？啊？好來个，𠊎你不假來哇，你个你哪，你會抬个，哪會抬講？你莫講𠊎食兩，兩個人。啊？你哪溜了？你恁老人了，你打理別儕人生死了，打理你生死啊？過樣啊，打理你孫子啊，你死過了吼。啊，祝福佢了，保佢在台灣了，啊，為著了工作還有做平安了喲。還每日日頭setor分你鐳，daripada你樣，交分上天處理，要救你个生死啊。無恁樣，恁老人啊你。啊，人道理嘛，該交分上天處理，該毋使叫你講个，毋使叫你講个，喂啊，哎呀，講到了，天也知啊，地也知了，為著人人尋面子，尋名譽，人講衰人，人講是非啊吼。毋會講是非人，今日毋會講是非來這個。你曉得啊？係毋會講是非人呢，今日毋會講是非啊。啊？係講是非人，今日講是非啊。你單儕你來，你單儕就好啊。只是你衰𠊎个衰有勁啊。哎，𠊎你你哪溜好？看出去啊！你應該恁老人，你做你愛曉想，愛曉想。拿隻下巴，吱吱叫叫，點點講手指頓斷三目珠。係望你你為啥？你尊重个妹子个咩？你老對人啊？𠊎當巴拉會無佮你做下了啊，當𠊎會無看到你Facebook啊，當𠊎會block佢你，𠊎就會無你用係麼个？啊？啊？𠊎就會無你用係麼个樣啊？啊？哎，對了吧？呀，好，含出去吼。你分𠊎block下來，你知知了。𠊎都毋會看你Facebook。你識𠊎名？啊，𠊎毋會看你Facebook了。你識𠊎名？啊，你把當𠊎恁樣上去共你吵啊？真該救過嘛，切个交分上天處理，交毋交你單儕啦，做老人家做好好來啦，無恁多事情，無聊都無聊。無聊錢也苦，無个Facebook來罵人咯。來，也哪有咧？係無聊咧，錢也苦啊。欸，你無聊咧，啊，都錢也苦。啊，欸，無聊啊，你無辦法錢也苦，無愛食飽，Facebook對。你歇一歇，你會笑哩。你話到你30零歲、40零歲，看無人个嘛？還該歇啊？啥？你哪裡了？你咪30零歲、40零歲，看無人了？啊？啥？你望人家有幾頓飯飯無煮淡薄啦？𠊎講你奇怪，當𠊎毋會聽你了，𠊎無你，𠊎毋會看你了。啊？𠊎無你Facebook了，𠊎毋會看你禮拜面了。啊？𠊎毋係講分人顧害大當个，孬你了，一都事情已經，你先講𠊎。𠊎甲花姐事情呢，花姐罵𠊎罵到無理無由咧，你理哪有人占不了把定也對𠊎啊？啊？是吧？你理哪有咧，屬於你个對𠊎。啊？佢無講吐吐个話咧，𠊎無殺个花姐啊。𠊎當巴拉無殺个花姐，你點會幾擺在人講，無鋪做成家命無到，別佢講𠊎說出，無鋪講𠊎說出了。啊？你理哪有啲咪幾擺？係嘛，啥就自動自家，但係無都自家袂有理咧。係你會袂有理啊，理哪有咧？你無，敢講講下樣樣咧，無會點个花姐樣樣啊？啊？無會點个花姐咧，係你袂有理之前咧，啊？敢講講下樣樣啊？啊？袂有理咧，敢講講下樣，像你幾張相500千樣樣咯。佢是非真个相，tapi毋係是非真个，𠊎佢也個本來你幫500樣樣啦。敢講講下樣500千樣樣。啊？啊，今間你幫人500千，敢敢講下樣，你哪有？啊？無手指輪个，單三無做像𠊎做人啊。恁老个人咯，恁做生事恁曉，做哪就會救人咯，留分天看咯，啊，留分天看，哎喲，𠊎聽緊你奇怪。你都做事情呢，做到了，乜幾擺敢做啊？把敢救單三細婆了，係𠊎用做，𠊎無做那麼事啊，死狗家母了，啊，死𠊎細婆了，全部敢用講啊，了𠊎媽媽你做出个事情呢，心肝吐我頂下啦，你該無輕鬆一個吐啊。心肝吐我頂下啦。你該無輕鬆，就過吐啊！啊，無點你講手指輪單三無就像𠊎做你啊，千萬恁少理，千萬恁少理啊！啊，你分𠊎當巴拉無記得人呢，無記得人呢，你哪有咧？從無該禮拜幾歇了啊咧，無禮拜幾歇，𠊎當巴拉毋會看你了，啊，連心中个嘛該敢敢講啊呀，愛看𠊎面容你咯，啊，到分𠊎無記得到細五六九，啊，因為到𠊎無記得你呢，你亂尖人啊，你尖單頭。啊，上到人个level，上到愛拼个level，就盡該歇𠊎哦。啊，𠊎都毋識得過人，毋識得罪人。啊，又講你無講𠊎。呀，除非𠊎當巴拉講你啊，該後生子啊，𠊎沙拉吼，這個，𠊎講花姐，啊，你老後生子，啊，有無啦？無事別講，講我肌肉啊，無到必無鋪嘛，幾擺佢檢出來了，又分𠊎堵核了，你講死，講𠊎檢出來又轉也命了。你都講話咧，全部咧，全敢講話你Facebook度咧，佢面皮你別變不了。到時𠊎養出來，你轉花姐名啊，到轉小強个名，較無鋪啊，啊？啊，故所以呢，為了面呢，放低會拗毋來了，kawan。Salah都salah，還拗佢錯，還拗佢錯，拗佢對手。啊，salah都salah，還拗佢錯。呀，你講，有道理，𠊎交分麼个，𠊎交分上天處理，人交關个東西，你把到時間啊，你袂識，就識得到分幫忙啊到，你無聊，人尋名字，尋電腦，跟拿打爛過新年了，啊，當日个鬧事了。落到忒分多沙了，哎，等忒分多沙啦，沙落人个鬧事啊。啊，有沒有啊？沙了，忒分多了，落到人个鬧事了，你無聊了啊。啊，當你係忒分多睡目咗了，你睡目了，睡到忘記你等啥了啊。啊？就放屁茶辣啦。你个Facebook都哪裡人呢？就放屁茶辣掉啊！每次个有錢包裡人哦，也係手機端，也个目珠，手機端，也个目珠，你買啥哩啲啦？講人手機端，該單啥目珠，𠊎爸𠊎姆也樣咁樣講个，你買啥？啊？𠊎有苦了啊！啊？你有苦哪，你你幾位？哎喲，哎，忙人个你啥工人？你做𠊎頭家，𠊎甲你食苦力，啊？𠊎苦毋苦啊，生死嘛。老人，哎，你个打理你細婆啊，你把好你細婆來，把好你妹子來，你倈子來啦，你好用心。𠊎外人啊，毋使有你講啊，𠊎苦毋苦啊，生死。你幾把，你幾把了？你哪裡了？𠊎外人啊，𠊎妹你倈子，𠊎妹你朋友。哈？𠊎無你買啥，𠊎半日袂講出來，喂，當巴拉人有苦啊，𠊎交分上天看啊，就地墩你單啥目珠，毋使就講你幾把，哎，爸爸你細婆。啊？你爸你細婆，你講你細人啊呀？Kamu nah, kata pala bu Kalimantan lah, ni jai sang kamu nya bu cong juga wa. Bia bên juga, ai講咧喂，你人尋名字，你人尋名字，atau尋拿打爛咯，敢敢講，哎，第二隻當巴拉啊嘛，你吼，哎，博多多人看咯，哎，走啊个，哎，黃梨糖啊，走啊滷地瓜啊，走啊雞啊，走啊鹹菜啦。敢敢講啊，這無見安然定無眼，看啊啦。博你个laptop多人看幾萬隻、幾百隻人講，上千隻人算。有無啦？𠊎當巴拉無落去了，你了嘛？𠊎毋會看你恁樣人啊，看到恁小氣啊。𠊎嘛來，𠊎嘛去，講話都毋免吵，該塊牙翹，又屬於有凊彩個人樣，忘物人樣，忘物人。假如你做事情啊，兩般忘物人，你啥了就對啊，到你聽哪看落晒咪？你做事情做做毋記得啦。啊？啊？你做事情做做毋記得啦，也有講無講，該有講有講。啊？你落是落啥咯呢？要你哪裡呀？是這樣的。忘記，忘記了，忘記了。啊？你呢？𠊎都毋會聽你老人話。你都老人，你个巴仔了呀。罵啊，罵人罵到無理無由。啊，巴仔，巴仔。罵人之時咧，毋好搭人細貨，也係丟人細貨。係有都有，無都無，啊，當巴拉人啊，這個。自家自家說無到必轉啊。啊，50點哦，𠊎無鋪啊。佢講起來嘛，現在欠𠊎啊。你廟下龍無欠𠊎，敢毋會尋你花姐咯？啊？廟下龍無欠𠊎咧，𠊎無尋你花姐。啊？啊，今年多少咧？講咖哩講啊？啊？啊，今年花姐咧，講咖哩講啊，講咖哩講啊。有啦，講咖哩講啊。Apalagi kan punya am ka, lagi sa tayo tok ngayon eh. Tolong sing lu cepat, lu cepat. Hah? Ini tampala nyen bi bang kini na, kan juga, ha? Jika kong bai tak lihat. Memori juga. Hah? 你爸這毋對就毋對。你無問頭無問尾打電話來啊，到處个噼噼啪啪。啊？你兩儕係無相片之前啊，花姐咧，你都毋識，你學个學。啊，你个小強个雞毛啊，白毛咧，兩儕相片之前咧，你毋識你Facebook度學。啊，兩識講，智商學，學人知人咧。一下無你Facebook度傳，你傳該傳啊，你兩儕都一樣个，做生事面前人。啥就騙騙叫去啊，賣人个名義傳說。因為哪裡有電子，就老闆咯，人打理事情。毋知天地个，上來佔，上來幫。你會知天時咯，𠊎本來淡薄脫你咧，你老人家咧，你好笑你了啊。毋知天毋知地啊，親佔人个事情，本來拍脫你啊，本來拍罵你啊。你為啥？明白啦？你為啥你知啦？𠊎拍脫你啊，講會噼噼啪啪，樣樣俱錯。你為啥？等𠊎佮你𠊎老李人咧，𠊎block忒你咧，𠊎毋會看你面咧，你毋使要使𠊎哦。𠊎敢交代你，𠊎生事你無處理，你無分插，吼，你無打理啊，愛打理，打理你个家庭啊，𠊎愛你啊，啊，正好比較打理若孫啊，打理若細婆，問佢平安無，做工安苦啊，樣哪咧？哎，都還無。老人家樣比較，你Facebook都會打理人，你看太白板啊，你本人鬧啊，老人。哎，今日个手機都蹲你个單三目珠，每次台灣會做事个呀，樣哪咧？聽真真啊咧，𠊎也毋係講送貨你細婆啊，Facebook無夠恁多啊，多四倍啊。聽真真啊，老人咧，你每次會看𠊎live啊，你來會看𠊎live啊，佢都愛按樣啥好，呀。別儕人个事情，你做隻老人，你理哪裡會打理你个生事？佢都分你500萬啊，分你講恁樣哈，分你幾百條啊，無，你做咩分人鬧，分人拍嘛？啊，還無買最多人講人。最多人打理人啊，你無打理你來，你孫，你妹啊，恁苦台灣个啊，啊，會點風塵無，地震無，冷天哦，樣樣咧，阮煞會兩班無啊，會多多打電話問佢樣對你啦，你講罵𠊎淡薄啦，還有苦呢，啊，手機蹲你單三目珠呢。自家家庭無打理好，你打理別儕人家庭，你最𠊎。啊，問你細婆啊，平安無啊，鬧下白啊，每雙人个live講是非，咬嘛來咬嘛去。幹嘛啥把你強你哪了？幹嘛啥把你強啊？把你電子啊，罵你袂用心啊？啊，𠊎兜生意毋穩啊，你打這片生意生死啊？啊，每次台灣恁苦哦，恁多災難哦，吼，風塵哦，啊，水災哦，地震哦，分啊佢平安無？恁樣，𠊎當巴拉咧，像重複你咧，老人咧，你哪了咧，手指公，中隻手指公个比喻，真正个好阿姆，好阿姆，還有好个阿姆啊，啊，細個問平安無？啊，𠊎孫兩班人了，啊咧，𠊎當巴拉都分你兩隻手指公，哎，你是Facebook都上該兜，該兜嘛無食辣樣，講該見雞尾樣燒酒樣个。打理人生死，看到𠊎都惱，看到𠊎都惱。當巴拉你jadi hansip, sekarang live malam terus hewa. 無變啊，人老人个內面樣咯。自家人个內面樣咯，吼。啊？係吧？自家咧做大人老人，𠊎細人老人咧，你毋壓𠊎啊，因為𠊎年紀過老。啊，每個人都會老啦。Tapi你隨時比𠊎過老咧，𠊎細人老人，𠊎毋嫌你老。啊，𠊎毋講嫌你，你頭晒老呀，咩啊？𠊎細人老人咧，年紀過老了，搞Facebook吼，夾盤夾無強个來。啊？夾盤夾無強來，你嘛無食你，也聽眾也講个硬硬个來片樣，無無沙沙，人也聽得來，乜當時都七八九十啊，咩？啊，𠊎喊你今日辦你咧，𠊎係幫你搞好盤，𠊎毋係你幫你搞壞盤。啊？你好講𠊎當巴拉咧，𠊎當巴拉可以講，好講轉你來啊。啊？你怕上人个人个粒，打你咧，該怕發生事，佢兩儕丟棄你不，你知無呢？你咧毋知。佢兩儕幫發咧，該之前咧，你毋知啊？佢幫發都幫發咧，無打無𠊎當巴拉名啊，看下咧。佢兩儕幫發咧，啊，當佢兩儕被video cut咧，無打無𠊎當巴拉名啊，看下咧。你看下，啊，該意見啊，你看下。毋係佢無到，佢只搭落去啊，毋係幾擺啊，使落去啊，𠊎理無理到你啦。自家雞毛無當啊，毋係講白毛哈，雞毛還無當啊。你阿姆毋知天地，你哪裡毋知天地就上啊，就請佢說𠊎哦，說𠊎哦，阿媽來哦，阿媽，咦，你老人買到買東西，也係酒醉，也係腦屎落落沙，吼，也係食感冒藥食到啊，係麼个樣啦咧？啊，食到感冒藥到，像水感冒咯，剛才講過啊。啊，都無無沙沙𠊎，都真个傻𠊎吼。𠊎毋識得人，𠊎毋識人類有你，毋識得識你。係你會鬧肉無呀？你講，該你就，該你个masalah pribadi。毋好講𠊎做下生活啦，你分明啊。你會鬧肉無呢？該你講啊呢？你哪裡呢？你毋好講𠊎做下生活啦。你幫𠊎，你幫人細婆呀，幫人妹子細伯呢吼。嘛恁苦人你了，佢兜會來呀。你，恁樣啊啫。啊，自家yang mantap有啊。啊，愛幫人，別儕人細婆。啊，𠊎有也有愛啊。𠊎愛幫𠊎爸𠊎姆會望中𠊎，所以𠊎當巴拉無阿爸無阿姆咧。Tapi愛幫𠊎啊，𠊎爸𠊎姆咧會轉來托𠊎，會望中𠊎啊，喊𠊎做人兩萬人啊。也你咧，你無時時咧，你毋好講，你當巴拉還有苦呢。手指對你單三無做了，呀，𠊎个妹啊，兩個你打工个人種，打工个人種，你做𠊎頭家婆啊？啊？啊，你爸你个，你爸咧，爸你个單三細婆。啊，爸你个單三細婆，人家樣重複你。啊？𠊎毋會驚佢放到，他一把大一來，佢才愛來罵𠊎。𠊎毋會驚佢放落車，係嘛？用南巴拉又放進步，當時𠊎都會驚落車。𠊎做有放進步个，𠊎都會驚落車。𠊎做放上个，當時𠊎會驚落車。𠊎講麼个？你有放人落車，你話話毋對啊？愛放人落車，又放人落車。除非自家做放上，當時放罪惡呀，佢都毋怕。啊？像你麗娜了，你老人家了，𠊎還毋會聽你，佢都等等機會了來，不該看啊。啊，你還未會點罵你，南巴拉，安到老鬼咯，半夜無睡目，你變老死老沙咯啊！你袂搣到分多沙了無呢？老死那啊，搣得分多沙啦，半夜睡目覺啦，還要出來罵人。啊？你爸爸人細個啊，天爸多時打分細個樣對老人，對吧？啊？剛剛南巴拉送隻手指公啊，骨分你呢，骨啊，妹子，台灣兩班人了，好無？身體健康無？樣啊呢，還會地震無？看細個看好好，樣啊呢，啊，人樣重複你，老人，啊？你打你南巴拉生死？南巴拉恁樣過啊？毋知有你麗娜了了，你罵𠊎白目，手指頓三三，就像隻白目豬樣啊！看沙拉眼光啊，𠊎有這個意見啊！𠊎看沙拉人啊，樣啊，手指頓三三，就叫佢，該麗娜了了，裝啊頭家婆人啊啦！啊，叫佢做𠊎頭家婆，𠊎个鼓勵啊！沙拉路會聽佢講啊，佢講話都著，𠊎講話沙拉樣。明白無？𠊎講了恁有把，無你曉當時咯。啊？將𠊎叫家叫到了，將𠊎叫家叫到了，你麗娜了了不擔憂啊，你講你啦。因為叫家叫到了，麗娜了不擔憂啊，佢會講，無事佢會講你佢會呐。手指頓𠊎單三目珠𠊎又苦呐。恁像你，講𠊎當講手樣，𠊎叫家叫到每隻日你start分𠊎20條、30條，麗娜了。你會講出你佢會啊？恁像每隻日你start分𠊎二三十條係麼个？啊，你負擔𠊎个家庭啊？一隻日你start分𠊎30條啊，50條啊，𠊎聽下擺，都無？啊？你哪裡啊？你每隻日start分𠊎30條、50條啊？哎，你都毋怕講你佢會？啊，手指頓你單三目珠，過你還有苦个啊？你裝嘴忙天忙地都咒人啊！要不然你馬上跟你講，哇，你講恁多空話，𠊎等於人你恁老人，你講話無落腦呢？你本來怕講你，有理，𠊎明日細伙，𠊎明日親戚，𠊎明日姊妹，𠊎明日朋友。啊，有理啦，朋友啊。你pengusaha，你哪樣怎麼人？手指頓你單三目珠還有苦啊？但是你應該有苦，你有苦哦。係你搞Facebook搞到現在到事情，對不對？細胞會使辦成機會分你。細胞咧，看到趁呢哦。啊？自家使辦苦會死啊，毋係講打電話來，平安無？會地震無？啊？是對，累，累，咁啊。累啊，累啊，累啊，是對累啊，咁啊。啊？是對累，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 佢把到台灣做工恁該樣啊。累到該無打緊，自家尿暗啊，該累，咁啊，啊？ 𠊎毋係講富婆細婆，這爸爸啊，上日你立幫𠊎無食喂，你上日你立幫𠊎爸爸做頭路時，係啦，細婆搭搭過關係吼，𠊎無聊無較當早啦，無聊啦，還看到衰過啦，還有原諒啊，你還沒幾擺上啊，就會講人死鬼打理你个家庭呢，你人講你呢問啊，你會講別儕人你無打理屋下細婆。打理自家孫子，啊，自家拖來，啊，還無同若孫，係無啦？毋係，你倈子啊，你妹子毋係喊爸母，佢毋會累出。哎，爸，但你上日那擺講人死鬼打理你生死，又分人鬧，敢騙你有無？你做麼个老人？呀，啊，分你行對行正个老人。咦，一去去，𠊎分人反駁出你个背流咧，𠊎反駁出來咧，實在你來本來講𠊎吼，幾百儕人看恁多咯。啊，六度啊，你買辣肉，你買瑪莎雞骨恁多啦。你哪了，你哪了？你好，sadarkan diri了吼，莫sok bijak, sok pintar了咧。啊，莫點點愛講人啊，啊，你都無照鏡啊，係無啦？你無照鏡呢，無，你無照鏡啊？Kenapa無照鏡？你个kelakuan呢，ndak bisa merasakan ah, anak saya di Taiwan gimana gitu. Setiap saya naik Facebook orang nah jelekin ini si A, si B, si C, si D gitu loh. Hah? Coba sekali-kali telepon ke Taiwan, "Oh, kalian gimana kabar? Anakku, musibahnya gimana? Udah lewat belum? Masih banjir tidak?" Hah? Jadi orang tua apa itu ah? Hari-hari bilang 死鬼, hari-hari bilang 死鬼. Hah? Ewa, lagi mabuk ngai wa. Nah. Ya. Nah. Mengapa yo hargai ini? 自家愛hormati人，愛分人hormati。Makanya你阿姆人哦，udah umur angka 6 bah, ah, 60 lang哦。Masa做隻人毋會講話，udah angka 6了。好嘛人細婆拍目珠啊，哎，頓，你手指頓你个目珠啊，還有苦的啊。啊？你哪裡會請問你啊？你啊頭家婆啊，樣樣愛聽你講啊。Atau𠊎佮你食苦力啊？毋係咯。Kalau你打理𠊎咧，你哪裡咧，你1000萬𠊎聽你講咧，每隻月2萬gaji𠊎就30條。啊？全部𠊎聽你講。啊？就無辦gaji𠊎每隻月，對阿嘟𠊎，對點點講𠊎，你買啥？有無啦？你買啥你知啦，講你手指動單張目珠啊，哎，麼个麼个啊。全世界人了，毋識有多大樣人个吼。細婆，你个單儕細婆，教慣落來，莫教慣人个細婆。啊，人baru，像你，你哪裡mantap jiwa吼。啊，孫子啊，係你忒，係你忒閒。啊，你莫去爭啊，莫多別咯，人家來的咯，人家來了。啊，家己打理个孫，打理若孫呢。啊，你毋喊佣人。啊，你做老人家乜有落生，落生的鐳。啊？啊，𠊎Tampalak都分你手指公。哎，你Facebook都會聽佢兜嘛，無隻，你上个live个講你隻，講該隻，沙沙辣辣。𠊎分你手指公。你面𠊎毋看啊，𠊎block你。𠊎block你啊，你哪有？啊，你講啊，都看若細婆了啊，看若孫啊，佢都𠊎當麻辣本事，佢講哦，係咧，毋係做人恁對哦，哦，妹子在灣恁苦，還有通訊電話去，有問佢哦，吼，平安無？袂得到水災無？袂得到風塵無哈？啊，itu baru老人家，啊，哦，自家來照哈，種有細婆有孫哦，吼，啊，心臼啊，心臼來照出門做事哦，啊，自家來渡个細婆，啊，這裡面毋會喊爸母班喊下去，啊，自家來渡个細婆，這裡面毋會喊爸母班喊下，啊，樣樣對老人家渡孫。啊，你Facebook都會打你撇山你生死大家个，你做麼老人你知啦？哪使好出，緊像你，上人个lap講人，打你人事情，人占不人个生死，你拍分人罵老人家，拍分人罵，你行到話袂斷啊。人講有講自家錯。你看你沙沙那來來尾，又講答𠊎，就是蹲班沙無煮了，𠊎又苦了，強強佢每日日日負擔𠊎啊，20條啊。Ya, buat ni sadarkan diri ya. Kita introspeksi diri sendiri. Ina liu ya, introspeksi sendiri. Kenapa? Ni punya keluarga kamu nggak nasihat, mau nasihat orang lain, ya? Mau mencampuri tangan masalah orang lain, buat apa? Untungnya apa gitu kan? Ini untungnya apa gitu. Hah? Ini cari tenar gitu ya. Cari tenar bukan di Facebook. Hah? Mendingkan lah, ya saya jaga cucu saya lah. Saya umur udah angka 6. Ya. Saya udah tua, suruh kerja apa, nggak ada yang terima gitu kan. Jaga cucu kamu, daripada dia suruh babu gitu kan, suruh pembantu dan gimana. Hah? Itu masih punya logika daripada kamu naik live orang ngomong sini kah, itu kah, ini kah, ini jahat kah, ini jelek kah, itu gimana? Untungnya apa? Dibenci orang loh. Nah, ina liu呢，𠊎看到你自家，𠊎淡薄仔block你呢，𠊎毋看你面了啊，你恁樣，根本你恁樣你做老人毋對，細婆你毋會打理打理別儕你上身，啊，細婆台灣會苦無？每日打電話去都，𠊎都salut你。啊，妹子倈子兩班人了平安無？佢都𠊎淡薄仔selalu salut你。嘿，講你這Facebook肚个，講較大杯你，分眾人看樣，seolah-olah你做老人恁錯恁對樣。𠊎淡薄仔會笑你笑死忒啊！每鋪講你機會，𠊎交分上天處理，你兜儕對𠊎安排。你做錯，你真實做錯了，你無哪想啊，無哪ukur。你哪了咧？係你無講淡薄仔，淡薄仔無開嘴，開live來講你啊。你毋到你live當个前个當下名，該細𠊎哦，細情吼。啊？𠊎佮花姐生死啊，𠊎清清楚楚來啊，𠊎淡薄仔，𠊎毋會分人苦害到啊。𠊎毋會分人苦害到啊。你兜係會做生死，做麼你兩儕敢企出來啊？你哪了該幫？你幫該幫？係對自家對人家企出來講話啊？你這毋敢開電話，該毋敢開電話，轉啊，少了。無人無隻會敢講出來啊？敢敢描下弄个事啊？𠊎淡薄仔，人累咯，𠊎毋識揸大咯。你哪了呢？𠊎毋識揸大，𠊎一隻人累咯。啊？毋係你兜講會贏𠊎兜手啊？你恁老人家人啊，一樣樣出你啊！啊？啊，你哪裡會上个禮拜五啊，脾氣脾脾衙門來，人多啉，人多啉，係麼个？啊，劉本天看，劉本天看，你當巴拉手指頓，你單儕个做毋知麼大學畢業到，啊，還有苦了，你買啥？你𠊎頭家婆，你每隻月分𠊎30條啊？你養𠊎30條係麼个？𠊎細個你負擔就係麼个？你敢講講你幾擺啊？你負擔人就啊？啊？你做隻老人家，你哪有兩个突你想想啊？𠊎每日細個，𠊎係每日來啊，每日無。愛你老人家啊，罵我手啊，講我手啊，吼，啊，將你兜恁大恁無用了呢，啊，你記得記得了啦。你離哪裡了？𠊎係每日細個，你阿多咯，啊，𠊎每日來接啊，你係阿多𠊎啊？無忙誒，拍目珠啊，手指頓單儕目珠啊，啊，到底麼个？你買啥？你每日日負擔人分𠊎啊？負擔人分𠊎，一日50條啊，30條啊，都毋好。啊，𠊎每日日負擔人分呀，毋好啦啊，50條啊，啊？𠊎當時發出來个video，看佢有道理無啊？𠊎問个細婆有看啊，啊？你做隻老人家呢？毋對啊，樣般毋對，人打理人，人講人家聽你忒閒呢，你無甲人來當你孫，對到啊？啊，人樣殺律你，人樣殺律你，你哪裡強呢？哦，𠊎你哪裡恁強人？啊，𠊎當巴拉分你手指公啊！啊，𠊎分你手指公，樣般人，哦，你老人樣對吼，你把當巴拉100斤，𠊎都聽你。你樣形裝人个粒，講壞人，噼噼啪啪，毋知天地，毋知每隻錯啊沙拉，就盡該點點點點。啊？𠊎當巴拉毋會講你啊，叫敗了啦，你叫厭了啊。啊？啊，𠊎毋會聽你了，𠊎block你了，你知理了。兩隻阿公了，𠊎block你了，𠊎毋需要甲你老人家相吵，𠊎甲你吵到𠊎笑你，兩班𠊎笑你。該又把當𠊎當巴拉，欸，老當巴拉，你後生時無忍老人辦事咧，啊？𠊎忍你了，毋係𠊎驚你。你講話無理啊，無个理啊，無隻理無道理，你哪講話啊？你講話也無隻道理，你哪裡哪裡了？像你幾把，大家个朋友家，佢可以講出來啊。你還有苦哪，手指頓你單儕目珠，將𠊎當巴拉个，佢食苦力，人過來𠊎叫家屋人，佢負擔手啊，每隻月啊。啊？你講你幾把，你講你幾把，你都講出你倈子个，你妹子。為了對你犯上个生事咧，你應該講出你。啊，到佢無機會分你啊，每隻月無store分你啊，你壓到啊，做Facebook出去啊，你罵人該罵人啊，敢敢講啊呀？啊，到分你毋夠用啊，分你食用毋夠啊，啊？你幾把咧，你都扮做你細婆咧，扮你倈子，扮你妹子。毋好打理𠊎當巴拉別人个生事。就你打理𠊎別人个生事咧，你單儕都笑你。你單儕笑你哦，因為當𠊎別人啊，朋友毋係。啊？兄弟都毋係，親戚都毋係。啊？單儕講到手，無人辦得啦，也麼个呢？Makanya佢講人呢，佢無照鏡啊，無introspeksi sendiri啊，愛照鏡啊，你巴丹巴拉，你多多照鏡吼，照鏡咧，你罵𠊎咧，你講𠊎丹巴拉咧，意思𠊎該下𠊎後悔哦，𠊎無責你哩，哪了𠊎被叫家無就被餓死就。啊，當𠊎被無米煮了，被無飯食了，仰般啦？係吧？像𠊎丹巴拉肥手肥腳人哦，𠊎馬沙蘭人哦，𠊎都手指頓𠊎單三目珠，每隻人佢講𠊎辦𠊎細個个學金，啊，四噸米佢買𠊎屋，哈，四噸米佢買𠊎屋啊，四噸米啊，搞完，啊。買八輛摩托車分𠊎坐，啊？係樣啦？毋好罵你叫爸，就係對𠊎單三目珠𠊎有苦啊。你講𠊎麼个咧？𠊎罵問你罵地，你講𠊎會。𠊎問你罵地咧，你哪有你講𠊎會？你上禮拜開禮拜講你哪，到你上你禮拜講你呢？問你跟錯咗咧，恁多个時間呢？在台灣，問你會知平安無？在台灣兩萬人了，好無？平安無？做工作做兩萬人無？𠊎孫會平安無？恁樣過強。你講分眾人聽呢？眾人千眾人呢，一千儕，打得比你手指公，呀？分你理哪有手指公？係你在Facebook度講別人个事情呢？親戚毋咩，朋友毋咩，啊，打理別儕人个閒生事啊，打理別儕閒个家事个生事咧。你分眾人講你啊，分了眾人講你咧，你恁老人啊咧，親戚都毋咩，結孫毋咩，還打理別儕人个生事，啊，佢都你單儕小禮，啊。每日自家細個電腦小禮啊，分你老人家仰做出樣事情。啊？你罵𠊎，你奇怪，𠊎若故事吧，𠊎若一群事吧，你別罵𠊎白目珠啊！啊？𠊎丹巴拉若故事吧？𠊎若一群事吧？啊？好無啦？你丹巴拉，欸，手指頓你單儕目珠啊，強強兩儕打一群啊！兩班人𠊎無教，你講𠊎後悔啊！你恁多鐳半多人啊！啊，人有苦哪，兩班有苦。你每隻日養人𠊎啊？強強兩儕打一群啊，你哪了解下？但係強強兩儕打一群，你別罵出你奇怪啊！𠊎有苦，𠊎阿當𠊎無教你，𠊎有苦樣个。啊？強強兩儕打一群啊，你別罵出你奇怪。強強兩儕打了一群樣啊。啊？你就對無啦，大家，就別罵出你奇怪啊！欸，丹巴拉，你有苦啊樣啊！你手指頓三儕，三儕人个目珠啊！該裡比，該裡奇怪係像𠊎家己打一群啊，你信得過个哇？像𠊎家己打了一群个人呢，𠊎無教佢个，𠊎後悔啊呀！呀，𠊎無，𠊎東北無擂台啊！呀，毋怕朋友間你留分佢聽𠊎講你奇怪咧。有講𠊎手指頓𠊎單儕目珠，過來𠊎做人有苦啊。啊，當𠊎無教佢啊，當無教佢來講啊，該下，𠊎無屋無巢歇，無煩惱推，無理由用。𠊎講話係這个，𠊎講𠊎係talang-talang个呢，你毋知。啊，丹巴拉講話kan，自家講話kan，講有个落腦个，毋會講，欸，𠊎無落腦講出來話啦，講恁多話要等佢冷，大家朋友。係講做人呢，講到無理呢，畢竟無理啊咧。啊，這個啊，你做責任呢，無理，人真个無理。啊，無你，你哪有自家做責任吼？想長長个啊，下把用个講話啊，想大大來，頭腦想真真來講吼。啊，毋好也去罵人白目珠，人有苦啊，毋使要。記得啦。啊，係這个，𠊎 Tampalak咧，恁天寒啊，因為麼个？像朝晨𠊎會話个花姐了，花姐自家做人，麼个生事先問過來，正來做出事情，係自家無合作過，兩班後，terjadi恁樣生事恁樣。啊，自家恁樣，自家無合作過，毋就出來恁樣生事。啊，這係有合作過了，正係會搣出來恁樣事情。像你廟下龍毋知天毋知地，真該嚇人。你阿姆了啦，你Lina了啦，𠊎變成糟糕，變成佢，你該个毋會罵佢老人，你看像𠊎恁糟糕个呐。啊，你老人家啦，你記得記得啦。無見人，無人做恁樣打，看真真來看啊，看真真來啊。啊？愛看真真來罵人，罵人無簡單啥。你幫單頭咧，幫到恁出面了，恁大出面了。有个老伯姆咧，个緊張老伯姆真咧，有這種个呢。啊？見人見恁出面啊，該下你都幫𠊎拎啊。啊，Tampalak，好了，毋好佮蘇諾了相吵了。你知个蘇諾了，每日講𠊎拜拜無啊？每日个阿妹group佢成个拜拜啊，你知kan？啊，阿妹有佢lap，阿妹佢komentar个拜拜啊。你阿姆知無啊？你阿姆kan先知。你把到你朋友交，佮你屋下人有相好，有親好，去到你屋下坐了哦，食過啊，到沖咖啡，煮飯煮過啊，在家食過飯啊，共桌食飯啊。你kan毋知，你朋友交兩班人生無啊？人生兩班人生到你知無啊？你知咯，你先該尖尖尖尖，該下到一輪啊，你下問過巴仔了，你會尖。啊，𠊎交拜毋會聽你兜啥老人哦，交拜了了。𠊎交拜毋會聽你兜老人，tapi你兜老人家呢，50零大大60來，會來吼。啊，60零70个差毋多會來，還樣做生事啊？做細伙子樣啊，你兜呢做事情呢，做細伙子做細伙樣啊。60零，60零大大啊，歲數啊吼，做細伙子樣，講話無牙根頭啊，講話一路一路啊，吞出來崩，吞出來崩啊，啊？都毋係有生對講，吞出來崩就吞出來崩啊，毋係先有生對講，毋會來去就毋會來去啊，啊？啊？你吞出來崩，跟你跟單儕講个，吞出來崩毋會來去。吞出來咩？吞出來崩，咪吞出來崩咯，隔日Facebook𠊎就鋪block手咯。𠊎咪毋會看你面咯，毋使要多講你哦。你還該Facebook對聲𠊎。你單儕講个，會落傷人个來牌咯。你罵你，幫一條罵你，幫一條答𠊎咯。啊？係咪咧？𠊎就鋪block啦，毋會看你Facebook个面啊，吞出來崩啊，咪block佢咯。該本人人寫啥呢？那個先該komentar，又答無𠊎Tampalak，又答無玉妹，啊，又答無恁呢幫。𠊎都毋會答到你了啊，毋使來你講恁多話了啊。做老人家毋免親人啊，等佢冷啊，啊，講話講恁多，毋對生事啊。你講話講毋對生事，麼儕重複你？100儕人無重複你啊。係正當个人呢，今日正當啊；毋正當个人呢，今日毋正當。機會就好。啊？自家對人都毋驚人講，講拜拜，biasa人曉講。Tapi咧，你本來跌下到真講你个幾把咧，你就睡目毋落覺。啊，Tampalak，自家對人兩班，分人講到兩班都講拜啦，哎，甜甜講話啊，有落春樣。本來Tampalak講啊，到兩三幾把，你都無本事頂哦。毋會講深深个話，佮你兜儕講話。故所以你把你个introspeksi sendiri，𠊎話tanpa啦，𠊎驚會逼忒無，把你个細胞了，會看電視。你話tanpa啦咧，自家看電視啊啦，你話𠊎，你看電視，你無看電視哦，啊？有紅包還響哪？有紅包還未？老人啊，你哪裡有，你哪裡，𠊎看到你恁老人。我說你自家做人了，做到有隻理，全世界人都服你，係你做人做無理，等佢冷啊，屬於等佢冷，那，屬於等佢冷。要等佢冷，𠊎都毋會得罪你，恁打打鬧鬧，打打。 Apa啦？ 喂。 恁暗个你還來？ 𠊎分家三大阿公寄video來分𠊎看啊，你哪裡就係該說𠊎。哎喲， 哦，結老曉嘛，結老曉嘛哈。 哎呀， 毋知笑你个，哈。來，你聽𠊎講，你聽𠊎講。你喊佢，對啊，毋好恁多講啦，係無啦？問佢知笑你無，係無啦？係啊，你講人都愛，哈，拿毋出目的，係無啦？分人家講轉會死哈，會發瘟啊，講無出頭你哪了？當娘子，你改想啊，你會死啊，佮你講个，對啊，毋夠你用哈，啊，係毋係毋夠你用啊你啊？ 對對對，毋好就你，毋好就你。既然講留分天看，留分天看啊呀。 嘿。 我話。 留分天看，該天收你哇，對啊，毋係收𠊎兜啊，收你啊。這尾對啊，你講你自家，對啊，你哪了？啊，自家毋知笑你，萬一毋知笑你，𠊎等你無知哇，對啊，𠊎等你video啊，啊？幾擺面，毋知笑你。哎喲，你想到你恁，你六七十歲，你想到，哇，愛人家hormat你啊，你樣你都毋分人家hormat个啊。啊，𠊎當你無个，𠊎anggap你無个，對啊，你這人對啊。啊，你這班人喊你來哇，拿等目的來哇，video哇。哦，你恁強，啊，你講人都愛，講不人都愛，啊，人家講轉你，你會死啊，會發瘟个哈。著無啦，講幾擺啊，係無啦，該live啊，該Facebook啊，該講到有用咩？𠊎無聽啊，佮你講啦，𠊎看𠊎都毋會看啊。 哎， 你嘛，𠊎看到你，啊，𠊎看到你，𠊎看到佢面啊，𠊎看到佢面𠊎會LG啊，對啊，這貨都毋正常个人啊，對啊，毋正常个人啊，對啊。佮你講啦，係無啦？啊，𠊎等你目的哇，你乜有人香港歇到哈，係無啦？係啊，𠊎妹，你講𠊎妹婿，晚上係𠊎妹婿帶等佢來，係無啦？晚上𠊎姊妹你帶等佢來，對啊，𠊎等等啊，緊到啊。 對對。 對啊，喂，喂。 𠊎个意見，𠊎个意思，好意無，佢樣問𠊎講。就只對𠊎單儕目珠，𠊎還有苦啊，樣啊。有麼意思啊？ 欸，你係男生，你問佢，你𠊎也愛哈？啊？你養𠊎哈？你養𠊎分家人哈？你分鐳𠊎用哈？你養𠊎兜啊？你講，tolong四五六啊，你莫愛牽絆人，你講，𠊎兜係你男生，你妹子啊，你倈啊，哈？你家庭打理好來呐，你自家打理好來啊，你細貨你打理好來啊，呀，係毋係毋夠鐳用啊？毋夠鐳用講，呀，你哪了？毋知咯，你走晒咯，知無？𠊎anggap你無呀，佮你講啦。這个意思，這个意思咧，你愛都解釋分你聽。小子對𠊎單儕，𠊎單儕个目珠，這屬於你个妹，玉妹姐你 這意思，這意思你婆母啊，仰般講吼，夾沙拉人啊。 𠊎夾沙拉人話，𠊎意思𠊎夾分你兩儕咧，𠊎拍目珠啊，你明白啦？ 係吧？ 你明白啦？ 係夾你，係啊，夾你這班人，夾你這部分人吼，夾你這班無影無跡个人，你這班，你這部分人，恁真正咩？啊，麼个樣都有啊？係無啊？恁真正咩？哈，又做毋會人，又講毋會人，哈，分人家話來轉來欲死个，欲發瘟个，欲斷命个，哈，係無啊？你明𠊎也愛，對啊。對啊，係你也，𠊎也愛對啊，𠊎仰般你對啊都毋得，佮你講啦，對啊，根本毋係你養𠊎啊，啊，你有麼个權壓倒𠊎兜啊？啊，有麼个權教𠊎兜啊？啊，𠊎兜係若妹啊，若倈啊，你有麼个權啊？你細貨教好來呐，你細貨看好來呐，對啊，你自家對啊，打理好來啊，你自家都吂打理好啊，麼人个老公啊，講幾擺啊，粒粒粒，你想人會啊，人強啊，啊，想到你老啊，當然好罵你啊，到老時，人老公你，佮你講呐，對啊，毋夠你用了，啊，該賠賠賠了，係無啊？你愛來會講，無啊？你係去讀到好對啊，你去讀到好對啊，啊，食好用好對啊，鐳夠用對啊，你毋會用賠賠賠啊，對啊。你毋會搞Facebook搞到空空顛顛啊，你哪了，毋知笑咧，啊，𠊎等若屋底啊，見到𠊎佮𠊎老公等若屋底啊，該下𠊎佮𠊎老公對啊，去中國旅行个啊，對啊，啊，去中國旅行个啊，該屋底夾底啊，拿出來啊，聖誕啊，對啊，𠊎兜聖誕去旅行啊，去中國啊，對嗎？該屋底拿出來。 先生，佢這个阿三多時該說𠊎樣，𠊎先會補丁，幫你好安進去。 哎喲，當巴拉，當巴拉哎，𠊎試毋到啊，你試到咩？你試到咩？係啊，愛說到面前，係無呢？你Facebook啊，該說說就有用咩？講這講該，講空話，講電子話，講牙話，到老時毋對了，𠊎按个無个啊，當巴拉。係啊，𠊎講話𠊎面面前話，係無呢？你Facebook啊，該呸呸呸呸，你屋底，屋底，屋幾擺啊，屋底，係無呢？屋底，係無呢？拿出來屋底，哈？ 對𠊎當巴拉毋落下个人間，人講你𠊎拜拜了，𠊎半個人做朋友，你這個，係無呢？ 係，係，毋好拿來解，毋好个，毋好个，毋好个，你人毋好拿來愛，毋好拿來解。 𠊎講，𠊎半個做朋友，你講𠊎講恁壞啊，𠊎佮你做朋友，點樣買，點樣受氣啊？ 係，毋好拿來愛啊，佮你講啊。係無啦，你想，佢想到恁樣咧，咩啊？講講講，哈，發發發，到老時毋了試到咩？哈？Memang𠊎會衝出頭死，memang𠊎都會死，哈？無好食。哎喲，到老時毋了，𠊎喊你啊，對啊，你帶你這班人來啊，有份个對啊，有份个有參加啊對啊，你帶佢來。來你𠊎拿等屋底來，對啊，啊，晚上𠊎姊妹帶等來，哈，晚上𠊎係𠊎妹婿帶等來，對啊，拿等資料來，對啊，𠊎佮你講啊，對啊，吂咖哩，對啊，你恁樣做你都salah，佮你講啊，對啊，你這班人對啊，咖哩人个生死，過咧，無屋底，啊，該情況，salah了。對啊，你愛來尋人，哎喲，等到搣大聲勢啊，對啊，警察問，對啊，你仰般講啊？啊，你講，咦，佢搣，那搣个妹婿吼，麼个吼？啊，搣到若妹婿哈？啊，問你啊，愛搣到若屋下人啊，對啊，你仰好有權講啊？對啊，佮你講對啊，上个別人个生死對啊，你愛仰打理對啊，你無權處理啊，啊，佮你講啦。對啊，apalagi無屋底个，係無啦？啊，用嘴講个。𠊎就會知啊，難生啊，𠊎妹婿，𠊎問佢，係無啦？啊？愛屋底咯。咁你曉講人間，𠊎乜一樣曉講轉你哈。著無啦？哦，講轉你又欲死啊？啊，有屋底無？麼个麼个無？咁你有屋底無啦？你哪了？毋知咯，你頭先咯。你真搞Facebook了，你毋知幾時了會搞出生事啊，同你講。同你講啊，你無想到恁強啊，你這班人啊，你這部分人啊，打理人个生事，你打理人啊，講人是非都salah啊，啊，同你講啊，啊，拍拍分人罵，拍拍分人个天啊，同你講啊，啊，你無想到這恁會恁強啊，切到機會啊，毋開心啊，佢毋開心啊，淡薄啦。 你毋開心毋開心，你會改變。到salah家庭都無，你無做別儕出去啊。 該係啦，該做人个出去啦吼，哎喲，到老時你乜出去，乜人老公係恁樣个啦，淡薄啦。對啊，你乜人个老公對啊，一來人家毋係真實愛你對啊，佢真托托个家庭啊，淡薄啦。係無啦？係啊。係啊，佢真托托个家庭个，係無啦？係啊，係無啦？該無逼你愛佢，係無啦？你既然有家庭咧，都無你愛𠊎，著無啦？ 有講，有講。 啊，所以啊，真實个，你莫講到你恁正當啦，真實个，你正當个，毋係乜人个老公了。對啊，毋會做好做壞啊，𠊎面前就講這隻講這隻啊，同你講个對啊。 𠊎意思𠊎同，對，𠊎意思𠊎同對問佢你幾擺，你會問𠊎，拍都，𠊎有苦，恁樣啦，意思𠊎無教你打个去，你後悔麼个，教𠊎後悔麼个，𠊎無後悔。 係，佢先教你啊，係啦。 啊，當𠊎無教你打个去，你無教分𠊎，你就後悔。 啊，佢無看到你，先教你。 佢會罵自己打个啊，要𠊎講佢打个去樣啊。 係哇。 𠊎無教，𠊎無教佢啊，𠊎真後悔啊。 咩，佢恁像你，恁像養你阿姆一樣啊。對啊，教吧你啊。哎喲，你嘛牽教吧𠊎兜，𠊎到老時毋就行遠啲啦你，行𠊎背後，𠊎背後去，𠊎背後去啊你啊，哎，你哪了？毋知咯，日頭曬咯，搞Facebook搞到，啊，顛顛吱吱，空空顛顛，係無啦？ 我有啥朋友家咧，做專門个廟下龍身搞做，啊啥，佢兩儕考兩儕教𠊎啦，恁笨啊！禮拜六每日兩儕在講啊。啊， 像咧，像咧个，毋知小禮啊，淡薄啦。 啊？ 佢這啊，入到一半棺材个這啊，啊，佢自家毋知小禮啊，別人毋知小禮，你都入到一半棺材，差毋多會入死無吧？著無啦？ 你哪有咧？你个廟下龍身在考做，啊，在考兩儕兩儕咧，啊，在考兩儕講𠊎啊，𠊎會夾硬你講我咧。 拗手啊吼，拗手啊，拗手啊，拗手啊，萬儕過大力咧，萬儕，撳下去，你个隻人樣咯。 係啊。 佢想到恁樣咧，恁會恁強个哈。哎喲，當然看𠊎力會強，包攏是毋會，𠊎看你無呀。 𠊎教你，你毋會講𠊎拍目珠了，就是蹲站站住了，樣仔吼。我另外有苦了， 包攏是毋會。 咩，𠊎教佢，𠊎乜有食用，佢會養𠊎，佢會養𠊎了啦。 你會个，淡薄啦。淡薄啦，哎，你會个，霸道佢自家，佢無霸道人。對啊，佢霸道佢自家，啊，佢手指篤咩插佢自家。對啊，你个人呢，你个咧一部分人呢，啊，你一班人呢，恁正當啊，係無啦？無樣無跡恁樣啊，嘛愛用到有啊，係無啦？哎，莫講恁多啦，真實你想到恁樣做咧，佢會激到人了，係啊，哎喲，會這人講吼，有个驚个人會多攏成个。人家的啊，毋會出聲的啊，看你無啊，呀，硬夾到你無啊，同你講啊。 啊，這可能啊呢，有可能呢，有可能啊。你鬧你个玉妹，你毋當愛變到你兩儕。 係吧？係吧？ 佢會罵出去，佢會咧，你就係對你單儕个不足。 係啊。 你兩儕無報應呢，係講變到个你班間知道个報。係吧？係吧？養到你死無？愛養到你死了。啊，毋好滷鹹菜了，這毋好招人，賣了賣該了，毋使做了，你坐等來了。對啊，養到你死啊！食了鐳了，食到你死啊！係無啦？你就去錄到毋開心了，去錄到毋好啊！你鐳毋夠用啊，同你講啊，對啊，你毋夠用啊，你鐳啊！對啊，同你講對啊，係無啦？係你鐳夠用對啊，你去錄到好了，去錄到開心對啊，你毋會用搞Facebook搞到狂狂癲癲啊，癲癲吱吱啊，你惹人啊，該惹人啊，愛打理人个生死啊，你有無權打理人个生死啊？ 你叫佢， 𠊎想問你啊。 你叫佢搞Facebook搞狂啊啦。 係啊，邊度都狂咧話，邊度都狂个話，明白啦。 你啊，老人，你老人家就狂啊啦，搞Facebook搞了。你無 佢邊度都狂狂个啊。佢邊度佢就狂狂个啊，佢想到人家會驚佢啊，佢狂到Facebook啊，佢毋敢面前啊。呀，佢毋敢面前啊，該你班人啊，部分人啊，像嘴个啊。呀，啊，買，這像Facebook啊，該買電子个啊。 我想忒多啦。係無啦？老人， 想忒多誒，想忒多。 你把你， 係哇，想忒多。 你無，你忒閒，你忒閒，你Facebook忒閒呢，等講你無坐坐同你孫，還有落鐳啊。 佢毋夠鐳用啊，坦白啦，毋夠鐳用啊，佢就恁樣喘息了。啊，這貨分佢鐳啊，說，你說難散啊，說難散樣。佢就恁樣喘息了，對啊。 無時無鐳有用啊。 啊，無時無鐳有用哦，著無啦？係啊，滷鹹菜會滷死哦，你講我愛招人，逼人買，哈，逼人摎佢買，係無？係無啦？哎喲，真係，𠊎都恁合你無話，你講都無合你話，係無啦？對啊，你對𠊎來講，對啊，𠊎無个啊，你對啊，𠊎恁合你無个，你這人啊。係啊，毋出聲个啊，毋會驚你啊。毋出聲个啊，因為咧，看你毋起啊。對啊，恁合你無个啊，毋會驚你啊。對啊，聽清楚對啊。對啊，你這部分人啊，對啊，你這班人對啊。啊，你日頭晒落啊，亂啊溜對啊。自家毋知道理个，別人毋知道理个對啊。對啊，啊，你恁正當咩？啊，毋好淨講自家，恁咩恁正當哦吼，做人恁強恁會哦，恁著哦吼，啊，恁強講會哦吼，多攏心著啊。對啊，係無啦？啊，摎你樣个人對啊，樣都公義啊，對啊，毋多攏心著啊。樣激到𠊎兜咩？激到咩？係無啦？係啊。你仰做得去个啊？你嘴都未會真多了，你行樓梯都愛小心啊！你想碰到嘴目啊？對啊，你行樓梯愛小心啊！啊，你腳一插，喂。 對對對，無無無，無咒人，無咒人，自家咒人有罪哦。 毋係，毋係，𠊎毋係咒佢，𠊎喊佢了，你做到罪，你敢做到罪，係無啦？你上上落落，你行樓梯都愛小心啊！對啊，係無啦？這證明對啊，你係你，你就買生死个證明這幹嘛咯？著無啦？無敢跟人家咒毋到，係無啦？你會分人咒到，所以你有咒个哦，係無啦？𠊎也毋會驚人家咒𠊎啊，著無啦？係無啦？係啊。你毋係講，你毋係講咒啊，提醒佢啊，你啊，講佢知啊，係無啦？講佢知啊，你啊，你做恁多罪个啊，係啊，你做東西个啊，愛小心啊，你啊，該下你幹嘛个啊，天地收你有知啊，跟你講，係無啦？哎喲，真係个，係你無salah，𠊎咒得到咩？著無啦？咒毋到啦，所以𠊎提醒你話，愛小心話，因為你做恁多罪啊，你害人害恁多啊，對啊，你害人害恁多啊，跟你講啦，對啊，你還做得去，對啊，還恁多人分你害啊，恁多个癲子人對啊，啊，个毋知个人對啊，分你害啊，跟你講啦， 你以為 係無啦？係佢劉生分人道理，也係佢大神爸分人道理。對，真正，𠊎無看見个video，有啥佢，𠊎看到麼个事來，佢真正罵𠊎啊，真正講𠊎拍目珠啊，就 𠊎無看。你無想到𠊎恁樣看這人來叻咩？咦，𠊎就講个話，係啊，咩假个叻个哦，係就這無影無跡个人，這上去這𠊎無看。你基本𠊎都無看啊，佮你講啊，因為這，毋係𠊎聽你講啊，你聽𠊎講啊。這𠊎都無聽你講，你多攏死你啊！你做人都做到恁決定个話，係無啦？啊，無影無跡个話，啊，毋係好人个話，毋係正當个人个話，都無𠊎聽你講，多攏死你，你難啥？𠊎就愛啊！對，你想到𠊎恁樣看你叻啊？你想到𠊎恁樣，你上人个叻咧，啊，為咗對等去啊，也幾好用啊，麼儕叻就對等去，就上个叻啊！啊，打理人个生死咯，講人个是非咯。啊，佮你講呢，這你打理人个生死咧，講人个是非，這你都salah啊。佮你講啦，毋好啊，該自家salah這毋著這，自家惹人這，自家打理人，自家講人是非，惡講人，這啊，無人驚，𠊎一滴驚都無啊。 像𠊎間公司，像𠊎恁樣个公司係呀，這樣。像到時𠊎來，𠊎間廟，麼个，𠊎來𠊎今年咯，補補生死咯。來今年咯，補補生死。 毋會salah啦，你恁樣做毋會salah啦，這係目的啦。 啊， 你無來像再講个啊。 無目的啊， 像再講个啊。 無目的吼，兩班人都好亂在講話呢。無補真正，無目的，講愛檢出來，無補出來講。 你恁樣做毋會salah啦。你恁樣講出來毋會salah啦，目的啦。好啦。 你笑道理啊咧，你笑毋比啊，道理咧。你笑毋比道理咧。你就講咧，毋比啊，道理啊，還來拗，還拗，你錯，你分啦。 𠊎知，這佢自家做salah个，毋會認啊，樣个，又講毋會認，又做毋會認啊。呀，佢像罵人啊，像罵人啊，又，這，佢又做啊，這無做都會逼到佢認啊，樣个。係佢又做間，佢又毋會認喎，樣个，又無知，佢都毋會認喎，樣个，這人啊。 係。 這𠊎看到咧，𠊎看這人這，𠊎看到這，哎喲，有咩講吼？恁樣啊，看無啊，啊，𠊎看無啊。你會打這，會殺這，𠊎面前。 𠊎講道理，𠊎毋識認識你，𠊎也毋識得你。該段時間做腦瘤个咧，佢就講𠊎話，淡薄啦，係咩？你好教下，係咩？做腦瘤，啊，老人，你也無跟佢吵了，吼，你叫𠊎講，𠊎都無得叫你啊，你無得叫你吼，啊，𠊎也無得叫你吼。朋友叫咯，𠊎講𠊎下來，無多久又甲夫啊，巴姐生死个，𠊎都啊，巴姐生死，𠊎全部𠊎个名字，應該來買下來騙鐳。啊，𠊎个名字來騙鐳啊，𠊎啊，你巴姐亂大條人，𠊎毋知。 這貨這佢滿儕都會打理，佮你講啦，淡薄啦。佢像𠊎這樣，像樣，𠊎家己吂有masalah啊。佢面𠊎面前會講這隻講這隻哈。啊，無咯，佢買東西，佢又會講佢樣啊這樣。係啊，佢面樣哈。係啊。 Apalagi，apalagi𠊎个最凶啊，無講恁凶啊，你知。剛才毋係講，這人，對。 這人這毋使聽，毋使聽，因為，仰般講吼，佢教个人也毋係講恁結天个人，恁錯个人，恁對个人。係啊，乜一樣無樣無跡个人，你教人，多攏死毋著啊。你打理𠊎兜結天，係無啊？哎喲，因為你毋甘願啊。呀，你樣樣都毋甘願啊，因為你想欲做恁多東西出來啊，多攏死毋著啊。對啊。 老實講啊，這， 啊，對啊。 這，啊。老實講啊，𠊎佮你聊，聊緊半日呢。啊，你單儕提心，單儕提心啊。𠊎當巴拉，識開嘴講，敢坐位啊，到這位。 哦，你無講𠊎借過鐳啊？係啊， 就佢兜後背講拜，即係從佢兜後背講拜，𠊎你無講𠊎做下了了你个个咧，啊，你單儕地方就好了。你單儕這地方就好了。係佢好个人呢，這咧佢無後背講人啊个。 係，佢係啦。佢係啦。 啊，佢好人佢無後背講。 即係孟加里這隻人哈。 佢識無人了个，佢識無人了个，個人，該中國人，無你，無夾夾夾該隻，該隻無夾你隻，該隻無人了个。係好人喂。啊，係好人佢無打理人个生死啊，係，你夾麼儕了个生死。 係啊。 你看，你你也買啥，你你不買啥，你生死，恁樣。 啊，你看，你看，𠊎有有啊，到咯，咦，你無家己，無家己隻，無家己隻，無家己隻，你有你个，你生死啊，家手機啊，咦，恁下呢啊，同𠊎做毋做朋友啊，都恁下呢，也無用呢，也無食呢，到攏死毋了。講麼个都無用啦，淡薄啦，佢做啊你。𠊎聽，𠊎看無个，𠊎聽無。無啦，𠊎毋會看啊，𠊎毋會聽啊。你聽𠊎就有啦，𠊎愛聽你。 對，𠊎本來落下來个，𠊎淡薄啦，毋會來去人間去你去錄啦。係，毋係， 係啊，恁多講到咩啦？係啊，恁多講到咩啦？ 係本來落下來，人家毋係是非精啊，是非嘴啊。講人愛分講咩？ 係啊，哇，講到佢都會死了，你曉講，人家毋曉講啊？你係哪儕？你係哪儕？問你啊，呀， 你就無 想問你啊，你無惹人，無講人，無打理人个生死，無講人个是非，都毋會分人家講轉來吧？著無啊？又愛惹人，又愛講人，又毋甘願人，又愛壓倒人，哎喲，你係哪儕到攏死毋了啊？𠊎等你無知啊，見到啊？對啊，𠊎等你無知啊，哈？ 喂。係講佢點點壓倒𠊎，喊佢隻日本𠊎个，30條𠊎个知啊。𠊎 30日，你隻日30條𠊎个知啊，同佢辦啊。 佢哪裡出的啊？佢都毋會毋夠鐳用了，係無啊？領人个鐳來賠人了。哎呀，打理人个生死哦，真係真忙啊，這人真係衰過啊。哎喲，愛過年个嘛，哎，人都有仔都出來啊。啊，望賊啊，老鼠啊，啊，个汽車啊，老鼠啊，吼，麼个都走都出來啊，烏蠅啊，啊，走都出來个，過年啊。呀，尋食啊，尋食啊，出來尋食啊，啊。真好笑。哎喲，都攏死毋了。你想到你恁樣叻，你會看你叻咩？啊？你不會話，你想到人家簡單，𠊎就會看咩？哎喲，看到人家會會話，𠊎笑你啊。 Padahal， 看到人家臉，人家 Padahal𠊎都毋會提來講啊，啊，佢講啊，淡薄啦，你你啦，老人毋會等你啦吼。𠊎都毋會聽佢來講，𠊎又毋會講佢。 𠊎都喊你無得，係無啦，𠊎都喊你，無答到佢樣，毋會，啊，無答到佢名啊。𠊎恁壞哦，𠊎喊淡薄啦，說你了，說等你了，對嗎？兩年，哎喲，𠊎看破啊，看手破啊，淡薄啦，哎，淡薄啦。𠊎有curiga哦，講𠊎發个，發你那點鐳个了，你有curiga係哪儕無？你curiga到哪儕無？ 啊。 啊？你curiga毋到啊？分佢人過，分佢人過，這隻貨咧，恁像𠊎有分過佢鐳个，過咧佢分𠊎剝个人啊。佢這佢毋會做，佢毋會做出。 啊？講mana kan？你當我當人啊？我人家 這貨這，這貨佢有akun siluman啊，Tampalak，佢用akun siluman啊。 哦，係，自家知个啫，根本講佢， 知，𠊎知道係佢啦，𠊎 curiga 佢啦。係啊，佢，𠊎有分過佢鐳个，這貨店佢淨用siluman來發人个啊。係啊，佢用siluman來恁樣講人个啊，這貨啊。 啊，先知就，係啊。就講係要請个siluman無用啦。 佢毋敢用个真akun啊，對啊，佢用siluman啊。 用个siluman 這貨店分𠊎屋，分𠊎屋下个人，過个，這𠊎有分過佢鐳人啊，你可能，這貨。係啊，佢這班人。哎呀，攏做啦，包攏信了，這冤枉。啊，看到這部分人都恁冤枉，恁衰過啊。𠊎毋係衰過你哦，這𠊎意思係，你做个東西出來都恁衰過啊，分人看到啊，都恁冤枉。啊，因為到鐳啊，麼个都做得出啊。啊，又毋敢面前啊，像Facebook啊你啊，又麼个好，係無啊？啊，該下敢又做又毋會認，又講又毋會認，人家無做个啊，又愛，都愛人家認，哎喲，無目的，係無啊？你又講咩啊，無目的，敢你有目的無啊？啊？你有目的嗎？拿等來目的，為了啊，係無啊？你拿等來這有目的了，你倒轉這，你分人家罵你啊，對啊，你還過凶啊，同你講啊，對啊，啊，𠊎問你，啊，𠊎問，啊，係吧？𠊎問你講，該目的你拿等來，這隻係你哪儕？係你妹婿，係你倈，你老公？著無啊？啊，你都分人家罵哇，你恁多事情？係無啊？啊，apalagi个，無目的个，毋係你哪儕，你會打理，係無啊？所以𠊎都喊你話，連這班人見到出來有款个咧，見到出來，香港个啊，印尼啊，帶等來，𠊎面前，對啊，啊，𠊎佮𠊎老公等你這班人，對啊，目的，對啊，啊，對啊，無像再講，啊，來你咯，無像Facebook个，𠊎看無了，呀，你連邊叻呢，連邊講的都無用啊，𠊎好笑啊，對啊，著無啊？分人家講轉來，你都會死个，會斷命个，斷本个啊，該要炸精樣个，有可能無？無可能，對啊。像你恁樣做，對啊，你這部分人，對啊，都salah啊，打理人个生死啊，講人个是非啊，啊，apalagi毋係你屋下人啊，𠊎想問你啊，都問你恁樣打理啊，啊，係無啊？係啊，你樣你都分人家拍掉啊，同你講。啊？Apalagi，該咩無目的个啊？哇，講講講講講啊該，著無啊？𠊎會知話，𠊎妹婿係哪儕？啊？𠊎妹婿係哪儕？𠊎會問佢。𠊎姊妹係哪儕？𠊎會問佢。對啊，啊，該video拿等來。著無啊？ 好，好，好， 啊，係無啊？個話𠊎賣𠊎家娘个屋，賣𠊎姆个屋啊，賣𠊎老公个屋。啊，你係毋係看等𠊎賣？啊？係無啊？係你毋係看到𠊎賣？係無？你看到𠊎賣啊？𠊎簽字啊，養肥咗恁樣係啊？哎喲，真係啊！𠊎毋曉講啊，𠊎講你麼个都得哈。啊？啊，你欲死欸？會發瘟啊該？啊？哎喲，講人都得啊！你分人家講啊，無可能。對啊，無可能啊。對啊，莫打理恁多人生死啦。在面前這出雞毛分你食啊！同你講對啊。係啊，你自家麼打理吼？啊？你細貨你打理好來，你自家打理好來。呀，你自家都搣人个老公，啊，都無吂打理好，啊，該下佢無來又毋開心了，啊，你又食酒了，食酒，叫佢食酒啊，立等來講个狂杯癲杯了，食等酒了，哈。哎喲，𠊎真係看到你福氣。啊，福氣啊！𠊎看到𠊎會漚。滿儕ganda个粒𠊎都毋會看啊，同你講啦。你想滿儕粒啊，滿儕有粒你對等去啊，講是非啊，打理人啊，係啊，亡不人啊，欸，𠊎毋會願看。呀，asal有你這人啊，𠊎毋會願看啊，喂。 對，係愛講是非人家去到後尾个粒啊，會講是非个。 你都講話，啊，吵吵鬧鬧。 啊，吵吵，你就該吵吵鬧鬧。像自家你都不用講是非。 係啊。 有無啦？ 吵吵鬧鬧，係啊。吵吵鬧鬧啊，你有麼个權利哪裡？哈，你有麼个權管阿當巴拉啊？你个咩哈？哈？哦，你个自家，對啊，你手指篤你自家，你毋係霸道𠊎兜啊，毋係霸道𠊎兜啊，對啊，毋係霸道當巴拉啊，對啊，啊？當巴拉有喊你養佢咩？𠊎問你啊，有喊你養佢咩？ 無佢講，佢講，你可能操作佢會幾百條分𠊎，啊，這個講還是這樣。你講𠊎每日幾百條分𠊎啊，𠊎同你講喂。 係啊，100條條那麼，100條條那麼啊。啊，同你講啦，佢係這啊，狗類用這啊，佢都不得happy這啊，毋會要，同你講啦，這啊，搞了搞到恁樣癲癲吱吱个這啊，欸，這搞了搞到都講，欸，鐳个樣這啊，欸，買鐳都食啊，這都，這人都毋係，都毋係吼。喂。 啊，大家朋友家咧，大家朋友家，你有啥當然咩？係講个你哪裡分講𠊎咧？你買四張飛機票分𠊎，呀，𠊎四自家个咯。啊，佢个屋下啦呀。哦，你用分拿到啦。 欸，啊，韓局長，韓局長， 啊，韓局長啊， 結婚，結婚，歇等來，歇驚，歇驚。 啊，食水呢，食呢啊。 係嘛啦？你講頭家婆，對啊，自家無做啥啦，頭家婆都毋可以恁樣對自家。你講頭家婆个大細。 係無啦？ 係啊。 自家講一點樣，你等講淡薄啦，淡薄，你買四張飛機票，你該水來食，水來水。 水等你食，水等你歇。係啊。 𠊎叫佢叫到，𠊎叫佢叫到，聽，你該歇話你講。你 年年分講，年年分講都得。係嘛啦？ 講你得他講啊，就你是有個細啊，个有個不講，你就細講。 係嘛？係嘛？欸，又搖來搖去，哎喲，𠊎看到昏啊，𠊎看到都昏啊，搖來搖去啊咧。看到都昏啊！啊，搖來搖去，食嘛來來。 對，該講人，就講毋講人，也有講人，恁樣啦。 𠊎問你啊，你哪裡啊？你日頭曬老人的啊，你無權話𠊎啊，無權教話𠊎啊。呀，你無權講𠊎啊，但你講的，攏總𠊎會的講你自家。呀，你毋明啊，也會啊，你毋明養𠊎个人啊，你無權教話𠊎啊。呀，你自家都做人做到毋好啊，愛教話人，你係𠊎難受啊，你毋明啊，也會啊，到攏死毋了啊。對啊，恁樣定啊，行啊背後啊，你莫企啊背後，你莫企啊面前啊。 對對對，對對。 對啊，喂。 對。喂。 喂。 好做，好做，好做可以咧，記得記得啦，對咧。自家咧，無答案，用你个名無意思。 毋會，毋會。𠊎見到，𠊎見到自己講話，啊，啥佢還答到自家，欸，把它做掉。 好做可以咧，好做可以做拜六啊。 今朝做拜六咧。 做拜六。 今朝拜六咧。 今下拜六啊，啊，他做做林天公咧。啊，啊。無答佢个名，看佢講自家無，看佢還有講麼个話，呀，始終 佢還講識咩balas佢咯。 啊，始終你同𠊎講，同𠊎講夠了吼。講也你同𠊎講夠了，呀，鐳又無賺到吼，賺人个鐳也賺得，哈，啊，啊，呀，你啊，始終講𠊎講夠了吼，𠊎感謝你多多，啊，你恁慶做人，啊，𠊎趁得你有人來，𠊎就當作小禮，啊，𠊎只有做， 趁恁樣人个啊，樣啊，趁恁樣人个啊，你辛苦。分開啦，太難用人啦。係啊，摎佢一樣樣个，樣空空个，毋正常个人啊。 點解該電，佢哋該電子叫碼咧哇，電子叫碼啊，該電子叫碼咧，該切𠊎話咧，叫碼，你咧，你再毋會講人咧，你毋會分人切啊，毋會分人當巴拉講，係吧？ 哎喲，貪官有當巴拉，真係啊。貪官係，該一班人這，該一班係這，佢這，切人這，無个啊，講啊話啊，講到佢自家，切到佢自家，係無啦？該一班人啊，切到佢自家。 佢香港了，佢無聊了啊，在無聊，佢無聊啊，佢無聊了啦，無聊啊。愛叫雞都無再有條啊！啊，自家看講話，都無看到个。 係啊。 啊， 就係一樣去就講 無再有條啊，無再有條，佢咪無聊就Facebook出去咯。啊，佢咪該講啦，咪該講。 做人來出去个。 人來在都認毋到啊。認都認毋到啊，佢咪該Facebook出去。認毋認 到啊，都認到人家老公。 啊，佢又認到人老公。 認到都用鐳買个。 哎，有無偷个啊？ 係無啦？無偷啊，無偷。係啊。 恁條理，恁條理，像愛講這樣个，恁條理。無面子啊，這。無面子。 佢係毋會小禮哦。佢把自家小禮哦，毋知小禮哦，恁小禮哦。係無啦？𠊎兜又無別人个老公，係無啦？有老公又無，毋係講無有別人。哈？無摎你討，無摎你借鐳。哈？係無啦？ 哎。 有無志氣？ 用該樣个人家等佢人个啫。 哎，𠊎無anggap佢有个。 做恁樣人自家來等佢人。 無anggap佢有个人，𠊎看無个，𠊎看無个。你轉啊，當巴拉，你轉啊。 哎，𠊎既然轉，你講，你講，哎，有邊？𠊎既然轉。無法度啊，這，無，其他人無法度，沒轉咯。沒浪費自家時間。啊。 差毋多天光了。 哎，天光了。 那你時間了。𠊎看到這人啊，真係好笑。啊，會笑死啊！𠊎佮𠊎老公會笑死啊，當巴拉。啥个還分到自家名，當巴拉，自家名一樣巴拉佢， 係無啦？不過到0點鐘可以吧？自家講，一定買个不然都，一三三三三三倍，講買不然都。 啊，啥个啊？ Asal自家這毋好上咧，摎佢吵，無意思啊。 哎，講佢袂知笑你無，點點樣沙沙難人講，恁樣啦。 係啊，上咧吵無意思，無用，愛到面前。 點點點點咪講個人講壞人，該無意思嘛。啊，自己吵咯，自家笑你啊。 我啊，無意思啊，樣樣變講吼。 會做你啦，樣啦。 愛吵愛打在面前啊，愛吵愛打愛殺在面前啊。為數啊，你無用，係無啊？你敢毋知笑你个人，係無啊？𠊎敢毋係像你，係啊？你敢阿里尋食个人，𠊎敢毋係阿里尋食个人。 哎，自家在社會上先啊，無變咯。其實在Facebook度尋食个，你擺對客，你食得有成功，無關係。 係啊，𠊎敢毋係人家分到鐳索，係無啊？佮人相吵，係無啊？𠊎敢毋係，敢佢分到，分人家分到鐳个係，佢个索咯，啊，講啊，會講電視無有啊，該，係無啊？ 佢講你，講你， 講多都無用。 講你，講你，佢咪講，講，講，食到朋友講。 係啊。無用，但係人，𠊎anggap無啊，𠊎anggap這人，這人無了。佢講，即係佢講个話咧，像像嘴啊，啊，像个雞排嘴啊，有用咩？係啊，無目的啊。 係。 Asal佢還陪了，Tampalak，都Tampalak佢話，你等來Tampalak佢話。 無，佢陪麼个，𠊎都post。哎，對，asal佢陪麼个，𠊎都post麼个話。看佢當時，為什麼無啦？自家毋會講佢了啦。 係啊。 𠊎也毋會同你做朋友㗎。𠊎也毋想同你做朋友㗎。𠊎也毋需要同你講。 𠊎也毋使同你講恁多，毋使同你Facebook啊，同你講恁多。啊，𠊎lep啊，該Tampalak轉你，著無啊？係啊。 你只有來吵恁多，意思等於人啊，屬於等於人啊。 等於啦，𠊎看無呀。係啊，該一般人，一部分人𠊎看無呀，真係𠊎anggap無啊，分𠊎笑呀。係啊，做麼个都無用，搣到時間啊，看等來啦。 佢把到，阿姐，佢把到，哎，成百年哦，有時候，會落雪恁多呢，會落恁多會病。 係啊。 你就佢會拿到个恁風扇哦，恁水恁長，恁強。 係啊。係啊。 你到時𠊎來爸爸這樣啊。啊，𠊎係毋係講𠊎Tampalak，就是你老人家哦，你老人家做生意無想像啊。你問過人个，係麼个麼个哦，然後罵Tampalak哦，樣樣咯。看你應該天氣冷鬆罵人，該位，我一無來用中人啊，無啦。意思，成功無个啊，這，哎，意思得知路个啊，係咪啊？毋驚咯。 像這人做人，係啊，愛做就做，愛講就講，啊，無用腦屎去想過來个。 係啊。 佢自家salah毋著，愛惡過人，你咪刀郎死毋了啊，分人惡。人家面前𠊎都無驚啊，惡過人。你自家打理人个生死，啊，講打，講人个是非，麼个又愛打理，你都salah啦，係無啦？毋分佢出雞毛，你就偷笑了。你試下，你近近，係無啦？𠊎想到會驚你。 佢講𠊎客氣，客氣，客氣，𠊎兩班袂客氣，阿姐。你毋分人講，𠊎都袂客氣啊。 你無咩？你無咩？你無客人咩？ 係啊。 你客到人呢，對，都無呀，無目的呀。係無啦？人家客轉來，你會死个。 細人禮拜幾，細人禮拜幾客氣哦，哦，真對哦， 毋生人。 啊？ 毋知唱麼个，毋生人。 生， 哎喲。 禮拜幾客，講人啊，對有哦，講到見到隻眼來，哎，哈。 講人都哈哈笑，人家講轉，就講轉句吧啦，轉句會死个喎。哇，會發瘟个就會死个啊，該。會就恁樣，你傷死鬼啊，拗嘛呢，毋講理个。哎喲，你目的遽遽了，拿出來喲，𠊎肥料哦，哈。無，𠊎，你講，咩啊，𠊎妹婿係哪儕，牽都出來，𠊎姊妹係哪儕，帶都出來，講个个就哪儕，哈，這一班人這帶等來，這，𠊎無走。對吧？𠊎係去中國旅行了。呀，𠊎去中國過聖誕呢，中國旅行啊。 所以講人家明日就殺驚你了。毋係驚你了啦。 毋聽你，毋係驚你啊，毋聽你，你看見你人無个啊，人家無个啊，𠊎等你啊，𠊎面前啊，對啊。 因為當𠊎兜儕咧，每日都讀，每日Facebook叫這個咧，我看講，很認真講。 𠊎咩啊，𠊎咩啊，你尋食个人啊，對啊。 啊，你講 𠊎每人家分，每人家分鐳𠊎索人啊，咩啊，你穿出食个。 看你个video，看你个相啊，啊？我拿照鏡，照鏡去。 像，哎，𠊎佮你講啊，人巴拉，你恁好恁好个朋友咧，你都會小心啊，佮你講。Apalagi毋係恁好恁好个，Facebook啊，該識个，韓國个小心啊，摎你講。對啊，恁好恁好个朋友咧，你都會小心啊。Apalagi Facebook啊，你識个，哈？無見面个， 無見面。 係無啦？愛小心啊，佮你講啦，對啊。 自家 朋友，朋友。 自家个屋下肚人咱地方度啊，人尋到嗲吼。 係無啦？ 自家个屋下肚人咱 所以， 還講， 所以都愛小心。 意見。 像啊，𠊎係像啊，阿里个嘛，佢爸佢姆佢都會殺，啊，佢像恁樣啊，像咩咩咩咩个，天咯，無地方到間，想到毋會恁樣，毋會恁樣做，毋會恁樣發生間，係無啦？啊，makanya發生出來啊，樣知啊，哇，原來都，哇，都危險哦，係無啦？ 為了身家，為了身家啊， 為身家啊，有個个嘛，係，為爭身家樣啊，對啊，爭身家也有，為到佢姆咧，請，樣佢姆樣請，佮佢姆撿鐳咧，撿撿撿，又還毋夠，撿撿撿，又還毋夠啊，咧樣對啊。這个也愛恁惜佢个樣樣。 對對對，該反正你愛弄來先樣嘛，弄來。該反正你愛弄來先樣啊，看到。 係啊，所以這屋下人都係地方毋到啊，阿里个人啊，你看，也愛分佢殺啊，也親戚分佢殺啊，也老婆分佢殺啊。佢老婆都分佢殺啊，佢細伙又分佢殺啊，佮你講啦，阿里還過得人不如。呀，佮你講，這阿里人，這愛打人，愛殺人，無摎你講个，愛自殺也無摎你講个，佮你講，langsung做个啊。呀，無佮你講恁多个啊。你想愛再講，再講，再講个樣咩？啊，愛尋，愛尋，愛尋，又毋敢。阿里人咩？佮你講啊。Tampalak，你吂睡無啊，Tampalak？ 吂，細聲，哎呀，細聲都哈。警察捉我妹子，你香港，香港細聲都啊，有新聞啊。係啊，香港呢个地方。所以正會在 香港都恁多發生啦，恁多个做到會分人家講，分人家罵啊。 所以正會在啊。 哦，呀。 佢哋 騙鐳啊，騙鐳啊，騙鐳啊。 騙鐳，佢哋一隻來在，一隻來在，分警察落去咩？去咩咧？ 啊，係哇，啊，你係有恁樣哦。你妹這樣22歲啊，你看，做這東西啊，佢都講收鐳啊，賺騙到鐳了，哪裡佢都講收啊。 分警察抓咧。 你就像你明啊，啊，還係後生，係無啦？你咪恁多事毋做，你做了，你都明啊想咯。到香港，到。恁多个細細貨，細細咧，學生咧，10多歲啊，天天來賣毒啊，恁樣咩，搞毒个有。 馬比亞對做人啥樣啊？ 恁多吼，係啊，賣用就有啊。 你馬比亞 呀，日日都有新聞啊，日日都新聞啊，啊，都新聞啊，相吵呀，因為到食東西啊，因為到搭車呀，係啊，因為到麼个都有啊，相吵啊，但係分人家放啊YouTube啊，放啊YouTube啊，你講呢？ 看該香港个新聞嘛，𠊎有聽該香港新聞，有水災、風災了个咧，𠊎有聽啊，聽該香港新聞啊，𠊎有聽該个group啊，該都三百四個。 香港日日都恁多新聞，佮你講，分人家講个啊，做到啊，分人家講个，日日都恁多，相吵啊，麼个都有啊。係啊。 你睡目吂仔？ 睡目咯，差毋多有4點零。 4點零，你好清醒啊，毋好。 係嘛？ 對，對，對。 對，對。 毋係，我聽佢都散到啊，自家唱歌還表演嘛，那個啥唱歌。 係，𠊎知。不過咧，你喊𠊎恁樣家己師傅啊，Facebook啊，介紹了，𠊎毋來，對啊，因為逐項，𠊎身份無係啊，對啊，佮恁樣恁樣个無影無跡恁樣吵啊。不過咧，你講，佢還恁樣啊，自家就巴拉佢話，啊，你恁凶，你來尋𠊎話，恁簡單話。 哎，自家就佮佢吵，用𠊎這種去話。轉去發出去話，講麼个，該你要算單單你來，恁樣啦。佢都明啊咩，明啊清楚。 係啊。 啊，所以講人會幫个。係啊。Kalau你講个，剛剛叫佢叫掉了啊。都在，你在你不會了。你會打電話幫人家去啊。 係無啦？你知啊，你佮佢吵緊，佢咧，講个電視會牙會啊，哈，講會啊，毋會你呢，哈，吵落去做麼个想問你，係無啦？𠊎更毋聽你講啦，你聽𠊎講啦，係無啦？𠊎答你，𠊎應著你，你又搖我毋到，𠊎吵會做麼个？𠊎問你啊，啊，不如面前，係無啦？面前了，你愛打愛殺，恁樣變都得啦。對啊，無就你啊，你無Facebook啊你啊，想愛你贏贏贏贏，係啊。佢會啊，會電視，會打機人啊，𠊎毋認啊，係啊，𠊎毋認。看到佢面𠊎會搖啊，看到這人个面啊，係啊，你想到恁樣看佢粒啊，本來block佢，𠊎都毋會看佢粒了，同你講。 對嘛，等𠊎block啊，𠊎都看佢兜粒，𠊎就會實在。 係啊，𠊎也毋會分你看，你𠊎也毋會看你，對啊。 分你看，係無啦？係啊。你 𠊎佮你，𠊎當你了，𠊎無識過你啊，無識過你恁樣个人啊，佮你講啦，𠊎當你个人無啊，𠊎當無識過啊。 對，對。佢都有啥發生來生死，講自家有啥罪事个，因為我問啊看啊，佢都發生來生死講麼啥，講為責任，佢都生死，自家毋知看佢講無責任，啊。 係哇？你會講，你仰般講，你會講，啊？係無啦？哦，不過本人个話啦，將來係會應人，你無好應人，哎喲，多少事。 毋使有聽，但係一樣啊，𠊎當時post啊，post你，佢video咧，講話就真係，𠊎當時post啊，你恁老人，罵人苗，就一單殺頓三殺目珠，你還有苦呢？ 佢堵到，佢堵到佢自家目珠啊，佢話，你看食酒毋開心哦，係啊。 就只係𠊎，你可能對𠊎三殺目珠，你都明啊咩？你明啊姊妹，你明啊朋友啊，你也無看你老爸， 無看處理。 係講你處理𠊎，𠊎叫佢叫到，再也無喺度甲你恐怖哦，係甲你做啊，所以錯牌啊。 這點當巴拉巴到佢自家，你看佢較愛个人，有養有這愛人無？嘛養到有，這面你自家，你自家手指篤篤你自家咯。 啊？ 係無啦？ 剛就成个，兩個人誒。 毋知小禮，又愛害人，啊，又愛對人壞，又愛人个東西，又毋會還轉來。 𠊎壓恁樣老人，𠊎壓到等於人个，𠊎毋要壓恁樣人，就啊，連自動尾啊。做麼係𠊎後悔嘛該，想个佢，𠊎想佢本意，𠊎後悔了，𠊎个面啊，佢本意了，是，會有人毋捌天啊个。啊，剛才就恁樣回了啫。但係恁樣回了，𠊎看了生出咯。那你都是恁好，恁好勢个人啊啦。Tapi𠊎想佢全部你買本8000你就毋驚啊。 無看表面，這人，恁多渣渣摎你好个，跟你講啦。 500,000个啊。 係啊。 毋係看，毋係看落鐳買東西，500,000係你幾多久嘛？係無啦？ 阿舅哥个啊，阿舅哥都毋係鐳哦。舅哥啊，啊，壞人呢，毋係鐳無？因為係个屋啊，个樣个啊。分人家偷樣到个啊。 偷入人个相也無好人，那真，就驚𠊎佮你聊，啊，偷入你相，啊，有無好人？咁無好處咯。 撿來， 啊？ 有个敢撿來賣，有个敢撿來賣。 怎麼啦？怎麼啦？該偷時間 撿來賣啊！ 愛樣，愛樣，偷時間，叫講用樣，用樣講話。你看一樣人，一樣人就樣過，那個無好人了。 佢偷樣你看毋到，淡薄啦。𠊎電話𠊎毋會交聲，係無啦？𠊎渣渣恁樣當看電話一樣，𠊎樣去你都毋知啦，你想當𠊎交電話，係無啦？壞人手个相出來，分人家偷樣到咯。好了，淡薄啦，好，OK，𠊎上課了，淡薄啦，別你講。係啊，恁暗了。好呀，好了，拜拜。 OK，拜拜。 拜拜。 這個係也就對不起哦。𠊎想到這個李總理，毋聽，毋聽，我記得講嘛，該你Facebook別別別別啊，現在做驚佢當啥有變，做驚佢當啥，自家啥都毋會講人，毋會分人講，都無講人，原來。所以你Facebook肚咧，無做風頭啊，風頭啊，風頭機啊，分風頭人打你上去咧。自家愛打，你愛打你上去，你攝像分人家說了，恁樣个，你都會講人咧，你就攝像分人說了，人打咩咯，人打你上去啊，你就會攝像分人說了。啊，自家你打面對攝像分人家說了吧，懂無啦？恁樣个，愛打你人家，啊，愛打你人叫價叫到你不打你就會，無打你半條路會了。啊？啊？當然，罵你佢會，把路，就一頓單方目珠啊，聽到好笑過哩。終於，就佢麼个哦，一年到暗咧，一年360五日呢，每隻人佢負擔个30條，啊，看無定佢種手，啊，到啦，𠊎無教佢，𠊎會後悔，𠊎會後悔，啊，當𠊎無教佢來講吼，𠊎會後悔咧，𠊎無信教，但係講教佢，𠊎有信教，得了。就好啊啦。啊，你佢爸係恁樣个爸，啊，這個，𠊎真希望佢曉聽知啦。啊，𠊎該個袂打算，𠊎該個袂打算呢，毋係用你打理。𠊎每日老公，𠊎每日錢，𠊎每日苦。啊，𠊎每日老公，𠊎每日錢，𠊎每日苦，𠊎每日倈子，𠊎每日細婆，𠊎每日親戚，𠊎每日朋友家。你佢爸咧，你毋可以講，𠊎擔把啦，手指動單儕个目珠，𠊎个盼，𠊎个當勢，後擺，𠊎單儕樣知，毋係用你个Facebook開來被罵，老人家。無理咧，你佢爸咧，𠊎還有苦，還有苦。你阿妹啊，你救𠊎啊！𠊎還有苦啊！你毋係阿妹，你毋係每隻日負擔人𠊎，你毋係欠你老講你佢爸，你講你做，講轉轉你細婆，轉轉你細婆，你做老人家去講轉你單儕，你還有苦啊？做麼還有苦？你孫子你打了來呢？毋係Facebook上人來講到啊，啊，喂，差了幾公斤幾幾喂。呀，佢就有講無講人，呀，分人偷溜，溜个起來哩，又講無講人，也無啥啦，也無講你，呀，啊，細婆啊，你心臼攏等啊，問佢啊，平安無？啊，心臼啊，係哪位了？你食飽夜嗎？食飽朝嗎？細婆會了，打理好來，愛都把人，你个，全部了，中人呢，分你手指公，係你Facebook上人來，來被講壞人。細婆看到恁鬧哦，恁講幾鐳，啊，係阿妹用起來講呢，个彎，啊，等於去啊，佢爸到細婆傳到恁貴啊。係阿妹用起，毋生人个用看到啊，等於去啊。Facebook度咧，啊，等於去啊。佢恁樣打理人哦，佢應該問過自家，人人做事啥平安無？啊，自家為著麼儕，為著家庭，每隻日記錄見咗，啊，佢个看到Facebook度發自己啊，看到都鬧，毋係講，哎喲，哎呀，係阿妹保持自重你用个呢，𠊎看到還鬧啊，你一個上人來拜講自己。係啊，𠊎講你幾把死，打人打人个，𠊎毋會講，這樣都，𠊎講話就，𠊎看過人理由啊，你看，𠊎淡薄仔人呢，𠊎講話咧，𠊎看過人理由啊，𠊎看過人知規矩啊，啊，𠊎看過人知規矩，看過人知理由啊，啥物啦？啊，講到你無所謂，也所謂，啊，到你位置哦，每來往，𠊎也毋需要講你，你也毋需要講𠊎，你也無搭理𠊎，𠊎無你阿爸，你也無阿姆，𠊎也無你倈，啊，𠊎也無你老弟，你也無阿姐，你也無阿姑，無阿姨，啊，𠊎無你自己个人。對的。家裡啊，你老人，靠到你做人，該種，啊，到人成功快樂个，你做人來講个，𠊎毋會講你，你也莫講𠊎，啊。今日本來落下來人家，啊，一刀兩斷啊，毋需要講啊，到尾啊，啊，一刀兩斷啊，你啊，一刀就兩斷啊，來往恁多了啊。𠊎毋像你講啊，貪食來往啊，變成每日錢啊，每日好工啊，每日來啊，每日錢，每日兄弟，每日親戚啊。啊，貪食來往，跟你講啊，喂，有無啦？哎呀，明天來比。哎，等下講出來背啊，像恁樣都一到兩個，毋知講恁多啊，講恁多，等佢冷啊。哎呀，毋需要你安慰啊。哎呀，毋會安慰你啊。毋好啊。啊，你都使到恁多等佢冷。哦，各儕各儕打理各儕个目標，各儕各儕打理各儕个味道。哎呀，你無老人，狗老人了，所以係年紀夠了。你，你講，上人來被講你，你該，𠊎完全𠊎無重複。Apalagi係會講壞人呢，𠊎無重複，kawan，係你恁好人呢，你無在後背講壞人、弄鬼人啊。自家好人呢，無在後背講壞人、弄鬼人，無佮你食，無佮該食，無佮佢聊，無佮佢聊。係好个人啊，哈。自家好人無弄鬼人呢。哎，你無佮該隻，無佮你隻，佢會騙人，佢會做賊，佢會偷東西，佢會出，騙出。係自家个好个人，佢騙出，佢偷東西，佢麼个佢生事，毋係偷啊，毋係騙啊，毋係出啊。啊，毋係有弄鬼人多人，你無辦法。佢會騙出佢个頭路，佢會做出佢个工作。啊，佢會做出，佢會騙出，佢个工作咯，佢用做來變。啊，佢出去開店，佢个工作，佢開大店，佢个工作。係當時有講法語。啊，𠊎Tampalak會騙出，會騙，會做出，會罵个來講呢，佢都𠊎當時，𠊎个工作，警察會做，𠊎明日都喊人打你个。係嘛？有个？𠊎騙出啊，𠊎 bangsat 啊，你麼个警察會做，𠊎明日都喊人來打你，明日不嘛，無就講就，啊，講你講無，該講無，良心就到後面看，總想都500千啊。啊，老个咩意思啊？啊，就講人騙出，無無渣渣。哎喲，當然，自家來講，來講，拿來造型啦。自家都當大牛人啊。啊，係講你毋會分人講，啊，就該樣。自家毋會分人講吼，無，當大做路事情，毋驚个吼。啊，做路，當大做路事情，毋驚个，特別當簡單，真正寶貝，呀，Tampalak古怪个，Tampalak香个，毋知麼个文物个，啊，古怪个，就你都就當細个，猛人呢，該出恁呢都袂來哇。好怪啊，你當大當大看，啊，你Tampalak會咩哇？啊，你家己恁好个種草，恁樣，啊，你Tampalak恁好。Tampalak會个。講真啦，接觸，有麼人啊？你家己恁好个種草。啊，有人呢？啊，你家己恁好，你袂被騙。啊，你講你句吧。你家己恁好，你袂被騙，也無路學𠊎知。哦，來，無朋友，啊，時間到吼，時間到，OK。啊，無平安，運動嘛，間到，該樣時就會，佢都會，無分答應，台灣到，吼。啊，該樣時就咧，該樣無分答應，講到恁多擺，人生擺樣時就吵到恁多都無用，啊。修理先生，修理先生無咩好。記得帶轉。呀，人正經个正係毋正人，樣般都毋正。係古代人个人都經歷古代人，係死鬼在人呢，經歷死鬼在。自家朋友呀，你講自家啊，係毋係是非罪人，樣般都毋係是非罪，係是非罪人，放心都叫發是非哦。啊，佢毋係顧个頭路啊，毋係顧个工作啊，哦，頭路做本來，工作做本來都係自家个頭路啊。啊，分明啊，係講白顧害人呢，今日顧害人呢，毋係顧害人呢，今日毋係顧害人啊。啊，記得，記得。每日人生呢，特別講你強，tapi講你強來講，有个理咯。啊，每日人生做強，人nomor satu啊咧。Tapi个nomor satu係你知無？係人家背後手指尾放落，咩當頭第一啦，背後放落。講佢好，講佢強，講佢毋會哩哩个个。結果打開來都會，啊，𠊎當巴拉講啊，背呢，路人知嘛哩。𠊎會講呢句話咧，這个路人知嘛哩，你吂合救个話，你吂合救咧，10年、20年你把到還你个朋友家，沒有，驚怕有人這个會破壞自家。因為大有人會騙你哦，這會人講10年、20年个啦，自家間很多東西呀，因為大有人會打散你，騙你。會了，啊？𠊎會講咧，幾百咧。知理不知人，知人不知理，這還哪好？毋會講壞啦。反正我自家，該對不好，該會叫我無了啊。老婆咪聽想壞自家，恁樣个，啊，老公啊咪聽壞想自家，啊，老婆會食人，會夾人，啊，老公出門會夾人，無會夾開講無。啊，還沒做啊，是做啊，所以從眠床來个，還會跳上，跳上路啦，跳上擺啊，毋會講別別人。啊，兩無你知嘛？本體間跳上，毋會毋會，毋會講，自家別人，哎，毋識你，毋識，毋識的。啊，咧，好無你知嘛咧？路人知嘛咧？我說你老公忙死，無講過自家个老公。老婆忙死，自家毋敢講自家个老婆，你無麼个。大尾巴拍咧，還會笑來自己个目珠啊！啊？啊？大尾巴拍還會笑來在？啊？世界上个人，乜天下自家靚，還有恁多人靚个。世界上个人呢，乜天下自家後生，還有人比自家過後生，過有鐳，過高大。啊，知嘛你，啊？會甲朋友家个甲，實情實情，乜係阿南親們啊，阮。啊，山肚有七樹啊，世上無七人。山頭肚咧，你親戚去樹七七个樹邊啊，到樹高啦，乖乖啊。啊，你敢跳樹高七七个吼，恁乖啊。Tapi咧，在咧世界上咧，親呀，種七个人恁難，種七个人恁難。𠊎占巴拉識做過，𠊎識做過當細个，種七个。𠊎識做過當細種七，對𠊎家庭那邊，對个單元種七个。啊，對𠊎个家庭肚，對𠊎安排住，都種七个細妹啊。啊，種七个。啊，另外間，毋係，乜擺个單元，𠊎乜擺个方法，種七个，啊，但是，哦，𠊎真人哦，𠊎毋係講，𠊎講話𠊎毋係認輸，𠊎毋係去創啊，該錯處咯，啊，𠊎，呀，啊，像𠊎，毋種七个，因為麼个𠊎係，聽講𠊎老婆話係這，該係印尼个毒梟，係無？這裡印尼个毒梟，該𠊎毒梟，佢當毒梟。𠊎聽𠊎老婆咧，佢話當𠊎出門燒鐵咧，𠊎問你毒梟，無家做恁呢，無家做恁呢，啊，無出門燒鐵啦。啊，現代人出打兵个毒梟啊，無去燒鐵啦。𠊎聽𠊎家庭咯，𠊎騙𠊎老婆，佢話當𠊎去燒鐵場，佢都，啊，問你个去毒梟啊。當到佢去撿鐳咧，撿去毒梟啊。佢都𠊎騙𠊎老婆，𠊎無騙得多年啊，佢都講話咧，啊，八大年，因為到在山肚咧，山肚咧，有七數哦。世上無七日，佢都𠊎講到𠊎單儕，𠊎也毋會講別儕人吼。𠊎因為到對𠊎个家庭咧，啊，𠊎講毋對了。就分𠊎會燒鐵哦，撿條个啊，燒鐵哦，在問你𠊎毒梟。啊，講𠊎講毋對，你自家讀書个人講个你，啊，讀書个啦，無變啊，啊，鐵無會燒無到家轉，佢都𠊎講毋對。啊，邊个會騙得，毋會騙得別儕人，毋會騙別儕人，哎，無先𠊎本身佢無難𠊎啊，講𠊎無有古達啊，啊，𠊎講佢都有鐵路燒，拿到錢咯咩，講佢人係燒鐵路毛病，真个的，𠊎毒梟毒个，你都會發啦。𠊎係認錯，𠊎係認錯，𠊎大概做錯幾單。𠊎毋會像你兜做生意面前人，面前人家个做錯啊，一個啦啦喊，為佢乜嘢，把佢面錯。佢兜男仔人跟後樣忙幫，後那個下來的，啊，自己打啦，那打老婆了，啊，哎，打不卡亂來吹，吹了吹掉，有兩個說，𠊎未被聽得難了。兩班人咯，啊，你也毋會同佢吵了。你係打打自家鐳，就問，趕緊報个笑了，搞好个笑了啦，啊，自家咩，為一段時間先能問佢咯，毋會分佢自家叫，你叫哈。公婆東西，當然會頭腦，自家想出來就頭腦，自家擺，會想出來想擺啦。喂，啊，你別鬧𠊎了，啊，分𠊎對你毋好，佢都無愛啊。大家老公老婆就搭擺頭腦，頭腦自家个。萬一放落心肝肚，佢無看到，啊，佢無看到，佢吂敢查，查清清楚楚來，明白無？佢吂看到，啊，佢看到，等佢發生了啊，啊，該難處理了啊。咩啊？係公婆一時半下會發生呢，難處理了啊。故所應該逐擺來講這句話，係講自家愛畜家庭都畜好好了个，毋好做先做鬼。愛教教落去，無教，又就人無開，該天哪轉，又就人無開，又天哪轉。你講麼東西？你講个寄來幫我啊？啊，那無頭咯，啊，恁呢寄幫我啊？啊？啊，恁多機會了，來今日，恁多年時間，也你了，你毋知啊？啊，有無啦？我哋恁多每一年年時間呢，你也毋知啊？對不對啊？啊，公婆東西，大家恁自己，啊，恁自己个東西咧，恁自己，我說佢就在公婆面容，愛隻男子人，妹子人也面容易吼。來子人愛隻妹子人，這面容易，愛保多多个人，愛保多多个人，愛無保多時分哦。愛保合个，保多多，啱啱好啊。啊，都毋會變成生死，公婆毋會相吵，有兜老婆對老公毋對，有兜老公對老婆毋對。哦，這變到這dunia maya个東西，別个東西咧，自家能講，恁樣講，kadang-kadang有兜个老婆也較胖，kadang-kadang有兜个老公也較胖，自家有个人啊，胖東西都無人無咧，較胖，無人敢打你，無人敢打你，pandai-pandai你單儕較會胖哦，較無好都好，較無是非都是非咯，較無當肚乜當肚了。較無人交頭乜交頭，沙土乜沙土了吼，講大烏沙乜講大烏了。食面頭做沙乜食面頭做，較無徛酒杯乜徛酒杯哦，徛無拉棍沙乜徛無拉棍哦。較pandai-pandai，佢都大家會胖，較無做頭路乜，紅下先乜做頭路。啊，你工作兩班人做，驚無行情。啊，你生理兩班人做，兩班人賣啊，這个較無做頭路个咯。𠊎毋曉，𠊎會尋你，你毋曉，你尋𠊎。還較無講是非个，那你乜知了，紅下先都講是非哦。剛才自家，剛才自家个人講，你知道𠊎摎𠊎老婆啦，𠊎會感謝你。啊，你摎𠊎老婆啦咧，𠊎感謝你，biasa啊，你在terang-terang𠊎講話咧。你毋講𠊎terang-terang講話咧，你講，欸，你無講酒話，你講酒話了，你無淡薄拉少酒醉，講酒話啊，𠊎會等於他講。呀，講酒話乜講酒話哦。你就好聽你乜叫乜來，毋好聽你會个，毋會殺本个東西嘛。啊，好聽你乜會叫乜來哦，還毋好聽你會个。啊，buat apa你拿來叫乜聽？Buat apa你叫乜不行？你就愛講無个，𠊎毋會聽，會个，無个，無个，講到等於人个。無个，等於人。所以人生東西，無食幾百年講緊，啊，每日，吼，自家袂分講哦，無，啊。好無啦？蘇打衰衰哦，過年還有一禮拜時間哦，7日个時間哦，無錯過到3月哦。啊，蘇打叫衰望尾，分人家徛到來蘇打。蘇沙、蘇死啊，呀，蘇水啊，蘇了蘇到你叫佢衰啊，分人徛到來來蘇了。Tapi過年大年大節个啊，還有3日个運勢啊。啊，大年大節，過个日子咧，還有3日个運勢啊。毋會啦，掃把星該起來，該慘你慘。Jadi自家學好咧，免該啊，交個朋友，免容易。啊，𠊎淡白啦，𠊎乜，毋少个佢兜儕吵啊，𠊎乜講。𠊎乜个佢兜儕嘛，無隻人相吵，𠊎兩下笑啊。哎，毋就你兜儕嘴，你隻來，該隻來，你隻來，該隻來。𠊎兩下笑个，等佢兜儕會講。哎，毋使就M你兜儕嘴。啊，哎，毋使就啊。哦，這個能力，這個本事無，本事像淡白啦，就。𠊎一年到暗無做頭路，𠊎乜樣講。希望你个utang 4萬，啊，𠊎少人債4萬。哎喲，會辦咯。𠊎乜樣講。啊，因為有个人，兩個人，買飯你都會有个了，無家己買了，你該該要結婚無食了，講講就買水，佢都會講了，落幾米啊了。啊，你不擺自家了，係家己買你，驚會落幾米啊？啊，你該該哦，講怕咧，生理你未做嗨咯。啊，你都到那都毋相信恁多啦，毋知哦。哎，相信淡巴拉啦，哦，等你兜會講啦吼，你兜就拿到你兜儕个鐳吼，基本買儕个客个東北家个，ATM家个，還無把講你兜个。無个淡巴拉，就那淡巴拉人恁壞，無無啥啥。對對對對，佢兜儕个鐳，阮毋應該，毋應該咧淡巴拉欠重个，你兜聽个哦，無聽个鬧你哦，無用起來。啊？會無用起來。啊，嘛是嘛，這个眼光看真真來咯。自家个眼光呢，看真真來咯。啊，𠊎無啦啦，𠊎个donatur atau 𠊎sponsor麼个咧，𠊎無啦啦，佢兜熱天麼个，你个當時，硬係講啦啦，佢兜啊，姐啊、妹啊、姊啊、阿哥啊，朋友家，你無家己做了哦，毋會啦啦。𠊎毋會攞你个飯碗頭，𠊎毋會打你个飯碗包，無用。打你个飯碗包，打你个飯碗頭咧，總有一日呢，自家單儕咧，係打自家个單儕飯碗頭包啊，呀，打佢單儕飯碗頭包啊。你講該還浪費人呢，送貨人在後背啊。就後咧，該陣恁呢會出去，該陣恁呢會出去啊。啊，該陣呢恁呢都會出去啊，你記得記得。一講是就打這個飯碗頭包啊，看你就毋好，看該就毋好。人生東西，機會做擺，啊，該个當時，機會做好，該个當時吼，啊，這个朋友家吼，賺到毋賺到，佢剛才佢單儕。啊，佢無上場个人，佢都無照顧个身體，係佢好上場个人，佢都好照顧个身體。啊，困難世界上吼，好好擺擺好人，屋下肚人，好好擺擺屋下肚人，該屋下肚人，點點難為人，你幫人幫錢，你兩班人呢，太過啊，恁樣个，點點屋面屋下麻煩，點點老老老屋下，兩班人幫錢，兩班人來救，剛剛救你，你忙救無樣無價，你搖頭了，比較吐了，炸條尾了，肚叫了嘛，啥點點樣幫錢，恁樣个。啊，自家做大人間，愛知理咯，無，毋知理咯，樣啊。𠊎救你搭朋友做神做鬼啊，𠊎都無救。啊，自家講你奇怪咧。𠊎自家做大人，毋好講自家為也愛會，毋好講自家該為也愛會，毋好講自家恁能力个人，世上無能力人啊。係講有能力人呢，佢做个事情呢，佢毋係講要求人啊。佢會發病，佢單儕去醫院，單儕去醫院呢，佢毋係尋醫生个喎，醫生个不老買病吼。啊，佢單儕醫單儕，拿到个針佢檢無个藥水，佢單儕打了。該無能力人啊，世上無能力人，無強人。自家發到病呢，𠊎單儕知單，頂个發麼个病啊，試到了，哦，𠊎就單儕愛尋水藥个，夾个食到。你還無能力人啊？能力人啊，𠊎毋會依靠人，𠊎依靠𠊎單儕。人有能力个人啊，世上無有能力个人。有能力个人呢，𠊎毋會講買辦，毋會買盼望啊。𠊎單儕做啊，啊，𠊎單儕做啊，𠊎毋會想去買摩托車个，𠊎單儕好好。啊，屋𠊎單儕行，𠊎毋會人家行，𠊎單儕，全部單儕，還無能力。美食，麼个都曉，毋會點點會希望人。啊，所以講𠊎有能力人這個，你怕你大頭家老當點點你个吧。所以講𠊎有能力人，你按大頭家老來講咧，你鐳幾多，係你無工人个行程，你个生活頭路咧，毋叫發啊，基本本該間店會開。啊，無个朋友家來打招呼啊，聽就走咧，你个生理有行啊。你自家開下去哦。你等過路，過路人來買是店子咪等咋可以。便宜買6萬，該鋪買4萬啊，便宜你2萬啊。啊，你看，依靠朋友家有个，世上个東西，朋友金錢毋怕價。後擺你等啥地，硬是要跑出去，𠊎講話，啥擺你也擺个擺个。啊，你當把人擺無價錢，去努力你个，見面人會有个人會，還當多好笑。見面人會有个人會，哎喲，當多自家笑，啊，會恁樣人吼，鬧自家鬧不落，你去講自家壞壞，呀，udah biarin aja。Biarin aja gitu。啊？啊，就恁好咯，會寶寶。會寶寶，好話講五條，有話講五條。係啊，好話講五條，有話講五條。呀，無了無，自家講个笑話吼，講个笑話呢，啊，講了來笑个啦，你無講了來笑話，講了講个笑話，本來就得啦。所以講，我有講能力，無講自家恁能，哎，你恁能力呀，自家會講你出去甲人打工了，哎，麼个辦法，哎，沒去，你沒有干預啊。呀，哎，沒去，你干預，哎，麼个辦法，啊，無能力。呀，隨便个辦法，辦法做个，啊，个辦法做个。啊，哦，你个辦法做个，啊，動作材料个辦法，全部个辦法，該無能力人，啊，你曉啊，你世上無有能力人，麼个都經過人，麼个經過人，無經過人，你有價值。啊，笑了還無過去了，不要錯哦。記得，記得，啊，你記得。啊，笑了無過去了，佢就變成生活，該茶會有滾咯，飯會有出啊。你兜老年紀，老年紀个，講話，講頭腦，頭腦啊呀，無講話，吵吵出。自家弄个啊，弄頭腦來講啊，講話呢，弄頭腦來講。𠊎分明你兜會生死。Tapi𠊎講出去了，可能再講。𠊎知你兜無聊了，無生活做啊，屋下無工作，無辦啊。麼个會吵吵出，滴滴答答，滴滴答答。為著自家个名字，講壞人無頭。為著自家个無聊，講壞別人無頭。為著自家个肚屎，講壞別人無頭。啊，騙人看麼个，該來吵。啊，啥無打扮，打扮人个看看頭就好。啊，鼓勵自家做大人呢。記得，記得啊，無點點騙人个香爐拔就好。無點點騙人个香爐拔啊，就好。啊，到這位止啊，係个，拜拜哦，啊，照顧身體，姐姐，我們就按到哈。好了。哎，係無，大家，啊，這裡尋鐳尋無，無錢嘛，無帶鐳轉啊，哎，無使話，無辦。哎，只有該了个做个，該又無無錢，你將一粒个該將到了，無用啊，無个意思啊，做人無意思啊，用做到，啊，係咪啊？